أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كونوا قوامين لله شهداء بالقسط ولا يجرمنكم شنآن قوم على ألا تعدلوا اعدلوا هو أقرب للتقوى واتقوا الله إن الله خبير بما تعملون. بسم الله الرحمن الرحيم. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހި ނެޝަނަލް އެކްޝަން، ޑީއެންއޭގެ މި އިވެންޓަކީ، ދިވެހި ގައުމަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތަކުގެ ތެރެއިން ހައްލެއް ނުލިބި، ގިނަ އަހަރުތަކެއް ފާއިތުވެފައިވާ އެއް މައްސަލަ ކަމަށްވާ ޑްރަގްގެ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދާދިނުމަށް ރައްޔިތުންގެ ޚިޔާލާއެކު، ޑީއެންއޭ މަސައްކަތްކުރާނެ ގޮތް ހާމަކުރުމަށް އިންތިޒާމް ކުރެވިފައިވާ އިވެންޓެއް. މި އިވެންޓުގަ ބައިވެރިވުމަށް ޑީއެންއޭގެ މި މާލަމަށް ވަޑައިގެންދެވި ހުރިހާ ބޭފުޅުންނަށާ، ފޭސްބުކް ލައިވް، ޓުވިޓަ، ޔޫޓިއުބް އަދި ކްލަބް ހައުސް މެދުވެރިކޮށް ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި ސަންގު ޓީވީ މެދުވެރިކޮށް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. ޑްރަގްގެ މި މައްސަލަޔަކީ ދިވެހިންނަށް ދިމާވެފައިވާ ބޮޑު މައްސަލަޔަކަށް ވަނީ، ޑްރަގްގެ ވަބާގަ ޖެހިގެން ގިނަ އަދަދެއްގެ ދިވެހި ޒުވާނުންގެ މުސްތަގުބަލު ގެއްލިގެން ދިޔައިރުވެސް، އެ މައްސަލަޔަށް ހައްލެއް ހޯދިފަ ނުވާތީ. ޑްރަގްގެ މައްސަލަ ބޮޑު މައްސަލަޔަކަށް ވަނީ، ޑްރަގްގެ ވަބާގަ ޖެހޭ ޒުވާނުންގެ އާއިލާތަކަށް ތަހައްމަލު ނުކުރެވޭވަރުގެ ހިތާމަތައް ކުރިމަތިވެ، މުޅި ގައުމު ޑްރަގްގެ ވަބާގެ ތެރެއަށް ގެނބިގެން ގޮސްފަވާތީ. ޑްރަގް މައްސަލަޔަކީ ބޮޑު މައްސަލަޔަކަށް މިވަނީ، މުޖްތަމަޢުގެ ރައްކާތެރިކަން ގެއްލި، އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތައް މުޅި ގައުމުގަ އާއްމުވެ، އަހަރުތަކެއް ފާއިތުވެގެން ދިޔައިރުވެސް މި މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދިފަ ނުވާތީ. ސައްތައިން ސައްތަ އިސްލާމީ މި ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށެއްގެ މަގުމައްޗަކީ މިއަދު އަމާން ތަނެއް ނޫން. މަގު ހިނގާ މީހުންނަށާ އެއްގަމު އުޅަނދުފަހަރުގަ ދަތުރުކުރާ މީހުންނަށް އެކި ބާވަތުގެ ގޯނާ ކުރުމާ، ފޭރުމާ، ޖިންސީ ފުރައްސާރަ ކުރުމަކީ މަސްތުވެގެން ތިބޭ މީހުންގެ ފަރާތުން ކޮންމެ ދުވަހަކު އެތައް ބަޔަކަށް ތަކުރާރުކޮށް ކުރިމަތިވަމުންދާ ކަމެއް. ބޮޑެތި އިމާރާތްތަކުގެ ސިޑިތަކާ، ލިފްޓުތަކާ، އެންމެ ތިރީ ފްލޯގަ އޮންނަ ހުސްތަންތަން ނުވަތަ ކޮމަން ސްޕޭސްތަކުގަ ނިދިޖެހިފައި ތިބެނީ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެވެސް ދިވެހި އާއިލާތަކަކަށް ނިސްބަތްވާ ޒުވާނުން. އެމީހުންގެ ތެރެއިން ލާފަ ނޫނީ ކުޑަކުދިންނާ އެކުދިންގެ މައިންބަފައިންނަށް، ޒުވާނުންނާ މުސްކުޅި އުމުރުގެ އިސް ރަށްވެހިންނަށް ގެޔަށް ވަދެ ނުކުމެ އުޅެވޭނެ ގޮތެއް މިއަދު ނެތް. ޑްރަގްގެ ވަބާގަ ޖެހި މުޅި ގައުމު މިއަދު ވަނީ ހަލާކުވެފަ. މިދެންނެވި ދިވެހި ޒުވާނުންނަކީ އެމީހުން ނިސްބަތްވާ އާއިލާތަކަށް ބޮޑު ބުރަޔަކަށްވެ، އެމީހުންނަކީ މުޖުތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހުރި ނުރައްކަލަކަށް ވެއްޖެ. އާއިލާތަކުގެ އެހެން މެމްބަރުންގެ ހައްގުގަ އެ ޒުވާނުން އެ އާއިލާތަކުން ބާކީ ކުރަން މިއަދު ވަނީ މަޖުބޫރުވެފަ. ގައުމުގެ އުފެއްދުންތެރިކަން ވަނީ ހީނަރުވެފަ. ޑްރަގްގެ ވަބާގަ ޖެހި ހަލާކުވެގެން އެ ދަނީވެސް މި ގައުމުގެ ދަރިން. ގައުމުގެ ކަންކަމާ ހަވާލުވާ ފަރާތްތަކުން އެކަންކަން ހަނދާން ކުރަން ޖެހޭ. ގައުމު ބިނާކުރުމުގެ މަސައްކަތުގަ ކޮންމެ ދިވެހި ޒުވާނަކުވެސް ބައިވެރިކުރުމަކީ، ރައްޔިތުންގެ ފަރާތުން ގައުމުގެ ކަންކަން ހަވާލުކުރެވޭ ފަރާތްތަކުގެ ގާނޫނީ ޒިންމާއެއް. ޑްރަގް ވަބާއިން އެ ޒުވާނުން ސަލާމަތްކުރުމަކީ އެފަރާތްތަކުގެ ވާޖިބެއް. ގައުމު ބިނާކުރުމުގެ މަސައްކަތުގަ އެ ޒުވާނުން ބައިވެރި ކުރެވޭނެ ގޮތެއް ހޯދަން އެބަޖެހޭ. މި މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދަން ޖެހޭ. ޑްރަގްގެ މައްސަލަޔަށް ދާއިމީ ހައްލެއް ހޯދުމަށް ޑީއެންއޭގެ ވިސްނުން ނުވަތަ ޑީއެންއޭގެ ސްޓޭންޑް ދިވެހި ރައްޔިތުންނަށް ހާމަކޮށްދެއްވާނީ ކުރީގެ ހޯމް މިނިސްޓަރ އަދި 2023 ވަނަ އަހަރު ރިޔާސީ އިންތިޚާބަށް ވާދަކުރައްވާނެކަން އިއުލާން ކުރައްވާފައިވާ އަލްފާޟިލް ޢުމަރު ނަޞީރު. ޑީއެންއޭގެ ނަމުގަ ގައުމީ ހަރަކާތެއް ފެށުމަށް މެދުވެރިވި ސަބަބަކީ، ޑްރަގްގެ މައްސަލަ ފަދަ މުޅި ގައުމަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތައް ހައްލުކޮށްގެން މެނުވީ، ދިވެހި ގައުމު ދިވެހިންގެ ވަޠަނުގެ ގޮތުގަ، ދިވެހި ޖުމްހޫރިއްޔާގެ ހުކޫމަތު ހިނގާ ގައުމެއްގެ ގޮތުގަ ދެން މާ ގިނަ ދުވަހަކު ވުޖޫދުގަ ނޯންނާނެ ކަމަށް ގަބޫލުކުރެވޭތީ، އެކަން އެގޮތަށް ވިޔަ ނުދިނުމަށް. ޑީއެންއޭއަކީ ސިޔާސީ ޕާޓީއެއް ނޫން. ޑީއެންއޭއަކީ ކޮރަޕްޝަނާ ފަސާދައިން ސަލާމަތްވެ ތިބި، ﷲ އަށް ބިރުވެތިވާ ކޮންމެ ދިވެއްސެއްގެ ވެސް ހަރަކާތެއް. ދިވެހި ގައުމުދެކެ ލޯބިވާ ކޮންމެ ދިވެއްސެއްގެ ވެސް ހަރަކާތެއް. ޑީއެންއޭއަކީ ގައުމީ ހަރަކާތެއް. ޑީއެންއޭގެ މަޤްޞަދަކީ ގައުމަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލުކުރުން. ޑީއެންއޭއިން އެންމެ އިސްކަންދޭނެ އެއްކަމަކީ، ދިވެހި ގައުމަށް ކުރިމަތިވެފައިވާ ޑްރަގްގެ މައްސަލަޔަށް ﷲ ގެ އިރާދަފުޅާއެކު ދާއިމީ ހައްލެއް ހޯދާދިނުން. އެ މަސައްކަތުގެ އެއްބޮޅުގެ ގޮތުގަ މިރޭ ކުރިއަށް މިދާ މި އިވެންޓް ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާދެއްވީ އަލްޤާރިއާ އާމިނަތު ޒާހިރާ. މި ފޯރަމުގެ ބައިވެރިންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކަށްވެސް ޑްރަގްގެ ވަބާގެ ސަބަބުން އެބޭފުޅަކަށް ކުރިމަތިވި ކަންކަމާ، ތަޙައްމަލް ކުރަން ޖެހިވަޑައިގެން ހިތާމަވެރި ތަޖުރިބާތައް އަދި ހައްލުނުވެގެން މި މައްސަލަ މިއުޅެނީ ކީއްވެގެންތޯ މިކަން ހާމަކޮށްދިނުމަށް ފުރުޞަތު ހުޅުވާލެވޭނެ. އެހެންނަމަވެސް، އޭގެ ކުރިން ފްލޯ ހުޅުވާލުމުގެ ކުރިން ދެބޭފުޅަކު ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނީ، ޑީއެންއޭގަ އިސްކޮށް ހަރަކާތްތެރިވާ އެއްބޭފުޅެއް ކަމުގަވާ އަލްފާޟިލް ޢަބްދުﷲ ޝުޖާޢުއަށް. އެއަށްފަހު، ގައުމަށް ދިމާވެފައިވާ ޑްރަގްގެ މި މައްސަލާގަ ޒުވާނެއްގެ ޝުޢޫރު ފާޅުކުރައްވާ ބަސްފުޅެއް ވިދާޅުވެދެއްވާނީ އަލްފާޟިލާ އައިޝަތު ލީން. މިހިސާބުން ޢަބްދުﷲ ޝުޖާޢާ އަޅުގަނޑު ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އެންމެހާ ޙާޟިރީން، ޓީވީންނާ ދުރުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑު މަގުމަތީގަ މިހެން މި ޑީއެންއޭ ކަންތައްތައް އުޅެފަ ކޮޅުކޮޅަށް ދުއްވާއިރުގަ ވަރަށް ގިނަ ކުރިމަތިވާ ސުވާލަކަށް ޖަވާބު ދީފަ އަޅުގަނޑު ފަހަތަށް ޖެހިލުމަށް އިޒުނަ ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. ކޮބާހޭ ޑީއެންއޭގެ ހަރަކާތެއް ހާދަ ނެތޭ، ލައިވެއް ނުފެނޭ، މިކަހަލަ ސުވާލު އިވޭތީ އެއަށް ހަމަ އެބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްލުމަކީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް ފެންނާތީ ދަންނަވާލަން. ކުރީގަ މި ހޯލަކީ 50އަކަށް މީހުން ވަދެވޭ ގޮތަށް ހުރި ތަނެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ މިހާރު މިތަނަށް ވަޑައިގަތީމަ. މިހާރު މިތަނަކީ ދަތިކަމެއް ނެތި 200އެއްހާ މީހުންނަށް ވެސް ޖަލްސާ ކޮށްލެވިދާނެ ގޮތަށް ބަދަލުވެފަ ހުރި ތަނެއް. މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކުޑަދުވަސްކޮޅެއް މެދުކެނޑިގެން ދިޔައީ. އަދި މި މަސައްކަތް ވެސް މިތާ ކުރެވިފަވަނީ ހެޔޮއެދޭ ފަރާތްތަކާ ޑީއެންއޭގެ މެމްބަރުންގެ ދީލަތި އެހީފުޅުންނާ އެބޭފުޅުންގެ އަމިއްލަ މަސައްކަތުން. އެހެންވެ އެކަމަށް އެބޭފުޅުންނަށް ވަރަށް ޝުކުރުވެރިވަން، މަރުޙަބާ ޝުކުރު ދަންނަވަން. އަދި ހަމަ ދަންނަވަންތޯ، މި ގައުމުގެ ޑްރަގް ނޫން ކޮންމެ ކަމެއް ވެސް މި ޑީއެންއޭ މެދުވެރިކޮށް ބަދަލުކޮށްފާނެ ކަމަށް އަޅުގަނޑަށް އިހުސާސް ކުރެވުނު. މިތާ މިދަންނަވާ މަސައްކަތު އަޅުގަނޑު ވެސް އުޅުނީ. މަސައްކަތުގަ އުޅޭއިރުގަ އެބޭބޭފުޅުންގެ އަނބިއަނބިކަނބަލުންނާ ގާތް އަންހެން ބޭފުޅުންނާ މި ޑީއެންއޭ ލޯބިކުރައްވާ ހުރިހާ ބޭބޭފުޅުން ސައިފޮދު ފޮނުއްވަނީ، އެހެން ވެސް ކަންތައްތައް ކުރައްވަނީ އަޅުގަނޑުމެންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން. ހިތް ރަހަތަކާ އެ އިންސާފު ކުރަމުން ގެންދިޔައިރު ހިތަށް އިހުސާސް ކުރެވުނު ޑްރަގެއް ނޫނޭ، އަދި އިތުރު ގައުމެއް ހިއްކާފަވެސް ޑީއެންއޭ އުފެއްދޭވަރުގެ ހިތްވަރު އެބަހުއްޓޭ. ހޭމަ އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ދެން މި މައުޟޫއަކީ ޑްރަގުގެ ވަބާ، ޑްރަގުގެ އުނދަގޫ، ޑްރަގުގެ ނުރައްކާ. މީ ހަމަ ދެން އިތުރަކަށް ކިޔަން ޖެހޭނެ އެއްޗެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. މި ވާހަކަ އަޑުނާހާ މިކަން ނޭނގޭ އެއްވެސް ދިވެހި ދަރިޔަކު ވޭތުވެ ދިޔަ 25 އަހަރު ތެރޭގަ މި ގައުމު އުފަންވެ ބޮޑުވެފަކާ ނުހުންނާނެ ދަންނަވުމަކީ ކުށަކަށް ނުވާނެ. އަޅުގަނޑުމެން މިދެންނެވި 25 އަހަރު، ގާތްގަނޑަކަށް 25 އަހަރު އެކަނި ދަންނަވަނީކީ ނޫން. އެހެންނަމަވެސް އެންމެ އިސްކޮށް މި އަޑުތައް ޓީވީތަކުން، ރޭޑިއޯތަކުން، ފޯރަމްތަކުން، ކަމާ ބެހޭ ބޭފުޅުން، ކަންކަމަށް ވަޑައިގަންނަވަން ބޭނުންވާ ބޭބޭފުޅުން، ހައްލު ނުވަތަ މިކަން ފެތުރޭ ސަބަބު މިހިރަ އެއްޗިތައް އަޅުގަނޑުމެންނަށް އިވި، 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 އިވި މިކަން ހައްލުވާނަމަ މިހާރު ހުންނަ ހައްލު ވެފަ. މިދެންނެވި ވާހަކަ ދައްކާގެން ހައްލު ކުރެވޭނެ ކަމެއްނަމަ މިހާރު ހުންނަ ހައްލު ވެފަ. އެހެނެއް ނުވިކަން މިއަދު ފެނުނީ. ގައުމަށް ވަރަށް ހިތާމަވެރި، ގައުމަށް ވަރަށް ނުރައްކާ، ގައުމަށް ދެން ވާން އުޅޭ ގޮތެއް ނޭނގޭ ހިސާބަށް މި ޑްރަގުގެ މައްސަލަ ހިނގައްޖެ. ކޮންމެ ބޭފުޅަކުވެސް ވިދާޅުވަނީ މީ ތިމަންނަގެ ދައުރުގަ މިހެން ވާނެ، އެހެން ވާނެ، މިކަން ހައްލުވާނެ. އެކަމަށް އަޅުގަނޑަކަށް މިދެންނެވިހެން އެތަނެއް ނުފެނުނު. ހޭމަ މިހާރު މި ގައުމަށް ބޭނުންވެފައިވާ ކަންތައްތަކުގެ ތަރުތީބުން، ލިސްޓު ތަރުތީބުން އަތުރާލައިފިއްޔާ އެއްވަނައަށް އަޅުގަނޑަށް ދެވެނީ ޑްރަގުން ވެރިވަމުންދާ ހިތާމަތަކުން މި ގައުމު ސަލާމަތްކުރުން. ދެވަނައަށް އަޅުގަނޑަށް އިންނަނީ ޑްރަގުން މި ގައުމަށް ކުރިމަތިވަމުންދާ ނުރައްކަލުން މި ގައުމު ސަލާމަތްކުރުން. ތިންވަނައަށް އިންނަނީ ޑްރަގު ފްރީ ކަންޓްރީއަކަށް ނުވަތަ ޑްރަގު ނެތް ގައުމަކަށް މި ގައުމު ހެދުން. އަޅުގަނޑުގެ އުއްމީދަކީ ޑީއެންއޭ މިފަދަ ދުވަހެއް ދިވެހިންނަށް ދައްކާނެކަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަދި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ޑްރަގާއި ނާމާންކަމުގެ ވަބާއިން މިގައުމު ސަލާމަތް ކުރައްވާނެ ލީޑަރެއް ކަމުގައިވާ އަލްފާޟިލް ޢުމަރު ނަޞީރު. މިޖަލްސާގަ ބައިވެރިވާ އެހެން ހުރިހާ ބޭފުޅުން އަދި ދުރާއި ގާތުން ބައްލަވަމުންދާ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަޑު މިތަނަށް އަންނަން މަޖުބޫރު މިވީ، އަޅުގަޑުގެ ފްރެންޑްސް އާއި އަޅުގަޑު ފަދަ އެހެން ޒުވާނުންގެ ހައްގުގަ އެމީހުންގެ އަޑު އިއްވަން. އެހެންކަމުން މިއަދު އަޅުގަޑު މިހިރީ މިގައުމުގައިވާ ޑްރަގްގެ ނުރައްކަލުން އަޅުގަޑުމެންގެ ޖެނެރޭޝަން އަދި ކުރިއަށް އަންނަން އޮތް ޖެނެރޭޝަންތައްވެސް ސަލާމަތް ކޮށްދިނުމަށް އެދި ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ ޢުމަރު ނަޞީރަށް ދެންނެވުމަށް. އަޅުގަޑު ހަދާން ހުންނަން ފެށީއްސުރެ، ޑްރަގާ ދެކޮޅަށް ވާހަކަ ދައްކާ، މިކަން ހައްލު ކުރުމަށް މަސައްކަތް ކުރުމަށް ވާހަކަ ދައްކަމުން އަންނަ ހަމައެކަނި ސިޔާސީ ލީޑަރަކީ ޢުމަރު ނަޞީރު. ހެޔޮބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މީހަކުވެސް ގަބޫލުކުރާ ގޮތުގަ އަޅުގަޑުމެންގެ މުސްތަގްބަލް ސަލާމަތް ކޮށްދެވޭނީ މަސްތުވާތަކެތީގެ ވަބާއިން މި ގައުމު ސަލާމަތްކޮށްގެން. ޑްރަގްގެ ވަބާގަ ޖެހިފައިވާ އެތައް ބަޔަކު މަގުމަތީގަ ސަލާން ޖަހާތަން ފެނުމުން ވަރަށް ދެރަވޭ. އެމީހުންނަކީ ވެސް މުޖްތަމަޢަށް ފައިދާ ކުރާނެ ވަޒީފާއެއް އަދާކުރާ ބަޔަކަށް ވާން އަޅުގަޑު ވަރަށް ބޭނުން. މި ޑްރަގްގެ ބިރުވެރި ކަމާ ހެދި އަޅުގަޑުމެން ގޭތަކުގަ ބޮޑު ތަޅު އަޅުވާފަ ހުރެ، ބޮޑެތި ސެކިއުރިޓީ ސިސްޓަމްތައް އިންސްޓޯލް ކުރަން ވެސް އެބަ ޖެހޭ. އަދި ނުވިތާކަށް ކެމެރާތައް ގެ ވަށައިގެން އެބަ ހަރުކުރަން ޖެހޭ. އަޅުގަޑުމެންނަށް ރޭގަޑު ބޭރަކު ނޫޅެވޭ. ތެދަށް ބުނަންޏާ ދުވާލަކު ވެސް އެހާ ސޭފެއް ނޫން ބޭރުގަ އުޅުމެއް. 5 މިނެޓު ތެރޭގަ ދެވޭ ތަނަކަށް 15 މިނެޓު އެބަ ނަގާ. ބައެއް މަގުތަކަކީ އަންސޭފް މަގުތަކަށް ވެފަ، ދެން ތިބި މަގުތަކަކީ ސޭފް މަގުތަކަށް ވާތީ. ގޭން ނުކުމެގެން ގޮސް އެނބުރި ސަލާމަތުން ގެޔަށް ވަދެވޭނެ ކަމުގެ ޔަގީންކަމެއް އަޅުގަޑަކަށް ނޯވޭ. ސޭފް މަގުތަކަކާ ޑްރަގް ނެޓް ރާއްޖެއެއް ގެނެސްދޭން އަޅުގަޑު ޢުމަރުގެ އަރިހުން އެދެން. ކޮންމެ ޕޮލިޓީޝަނަކުވެސް މިކަން ފިކްސް ކުރާނަމޭ ބުނޭ، ނަމަވެސް ވަގުތު ޖެހުމުން ސޮރީ މިކަމެއް ސޯލްވެއް ނުވިޔޭ ބުނަނީ. ހުސް ވާހަކަ އެމީހުން ދައްކަނީ. އެހެންވެ އަޅުގަޑު މިއައީ ޑްރަގްގެ މައްސަލައަށް ހައްލު ހޯދަން، ހައްލަކީ ޢުމަރު ކަމަށް ބުނާތީ. އަޅުގަޑު ދެކެނީ އަޅުގަޑަކީ ވަރަށް ލަކީ ކުއްޖެއް ގޮތުގަ. އެއީ އަޅުގަޑުގެ ޕޭރެންޓްސް އަޅުގަޑަށް ބަލާ، އަޅުގަޑު ބޭރުގަ އުޅޭއިރު އަޅުގަޑަށް ދޭންޖެހޭ ހުރިހާ ސަމާލުކަމެއް ދޭ. ނަމަވެސް ހުރިހާ ކުދިންނަކީ އެހާ ލަކީ ކުދިންނެއް ނޫން. އެކުދިން މަގުމައްޗަށް ދޫކޮށްލައިފިނަމަ، މި މުޖްތަމަޢަށް ބަލާލާއިރު ވަރަށް ފަސޭހައިން ޑްރަގްގެ ތެރެއަށް ވަދެވޭ. ކޮފީއަކަށް ހަމައެކަނި ނުކުމެލާ ކުއްޖާވެސް މި އާދެވެނީ އެކަހަލަ ކޮންމެސް ކަމެއްގެ ތެރެއަށް ވަދެވިގެން. ވަރަށް ޑޭންޖަރަސް ޑްރަގް މިހާރަކަށް އައިސް އެބަ އުޅޭ. ޕާޓީ ޑްރަގްސްއޭ، ސްނޯއޭ ކިޔާ މިކަހަލަ ފެންސީ ނަންތައް ކިޔައިގެން އަޅުގަޑުމެން ކަހަލަ އިނޮސެންޓް ކުދިން ވަރަށް ފަސޭހައިން މިކަމަށް ވެއްދޭ. ވަރަށް ގިނަ ޕޭރެންޓްސް ވަރަށް ބޮޑަށް ކޮންސާން ވާ ކަމެއް މީކީ. ވަރަށް ގިނަ ޕޭރެންޓްސް އެބަ ސަފާ ކުރޭ މިކަމާ ހެދި. ވަރަށް ގިނަ ކުދިން ވެސް އެބަ ސަފާ ކުރޭ. އެއްވެސް ގަވަމަންޓަކަށް މި ޕްރޮބްލަމް ސޯލްވެއް ނުކުރެވުން. އަޅުގަޑުމެން އެދެނީ ޢުމަރުގެ ތަޖްރިބާއާއި ތި ނުގުޑާ ފަދަ އަޒުމް ބޭނުންކޮށްގެން މިކަމަށް ޓޯޓަލް ސޮލިއުޝަނެއް ގެނެސްދޭން. ޢުމަރު، I'm sure you can do this. އަޅުގަޑުމެން ބޭނުންވަނީ ކްލީން އެންޑް ސްޓްރޯންގް ލީޑަރެއް. އަޅުގަޑުމެންނަށް ރައްކާތެރިކަން ދެއްވާނެ ލީޑަރެއް. ސޭފް މަގުތަކެއް ގެނެސްދޭނެ ލީޑަރެއް. ޑްރަގުން މުޅި މި ރާއްޖެ ސަލާމަތްކޮށްދޭނެ ލީޑަރެއް. Please take us in a new direction with you. Thank you. އާދެ، ދެންމެ ތި އަޑުއެއްސެވީ ހަމަ އަޅުމެން މި ދައްކާ ވާހަކަ. ރާއްޖޭގަ މި ޑްރަގްގެ މައްސަލަ މިހާ ބޮޑުވެގެން ދިޔައިރުވެސް މިކަމަކަށް ދާއިމީ ހައްލެއް ހޯދާ ނުދެވުނު. ޑީއެންއޭގެ ފަރާތުން މި ވަކާލާތު ކުރަނީ އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ މި ޑްރަގް މައްސަލައަށް ދާއިމީ ހައްލެއް ހޯދާ ދެވޭނެ ކަމަށް. ދިވެހި ގައުމަށް ދިމާވެފައިވާ މި މައްސަލަ ހައްލުކުރުމުގަ ތިބޭފުޅުންގެ ޚިޔާލުފުޅާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ މަންޒަރުތަކާ ތަޖްރިބާތަކަކީ އަޑުއައްސަވާ އެހެން ބޭފުޅުންނަށް ވެސް ވަރަށް އިބްރަތްތެރި މުހިއްމު މައުލޫމާތުތަކަކަށް ވާނެ ކަމީ ޝައްކެއް ވެސް ނެތް ކަމެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ ވަގުތު އޮތް މިންވަރަކުން ވީހާވެސް ގިނަ ބޭފުޅުންނަށް އެބޭފުޅެއްގެ ޝުޢޫރު ފާޅުކުރެއްވުމަށް ފުރުޞަތު އެރުވުން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ފުރުޞަތު މި ހުޅުވާލަނީ މި މާލަމަށް ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް. ކްލަބް ހައުސް މެދުވެރިކޮށް ބައިވެރިވެ ވަޑައިގަންނަވާ ބޭފުޅުންނަށާ އަދި ފޭސްބުކް ލައިވް މެދުވެރިކޮށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވެސް ފުރުޞަތު ހުޅުވާލެވޭނެ. މިހިސާބުން އޯޑިއެންސަށް ފުރުޞަތު ހުޅުވާލާނަން. އޯޑިއެންސުން އެއްވެސް ބޭފުޅަކު އެއްވެސް އެއްޗެއް ވިދާޅުވަން ބޭނުންތަ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. އާދެ، މާމޮޅު ވާހަކަތަކުން ތެރެއިން އެހެންނަސް ތިބޭފުޅުން އިޒުނައާއެއްކޮށް މި ޓޮޕިކަށް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލޭތޯ މަސައްކަތް ކުރާނަން. ޑްރަގަކީ މިވަގުތު ދިވެހިރާއްޖެއަށް ދިމާވެފައި އެންމެ ބޮޑު ވަބާ. ދެން ޢިލްމުވެރިންގެ ބަހުރުވަން ނަމަ ހުރިހާ ނުބައެއްގެ އަސްލު ނުވަތަ މަންމަ. އެހެންވީމާ، އެއީ މި ގައުމުގެ ހުރިހާ ނުބައެއްގެ ފެށުން ކަމަށް އަޅުގަނޑަށް ދެންނެވިދާނެ. ޑްރަގުގެ ޝިކާރައަކަށް ވެފަ ވާ ކުއްޖަކު ނެތް އާއިލާއެއް ހަމަ ނެތޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ޚުދު އަޅުގަނޑުގެ ވެސް އާއިލާގަ އެކަކު މީގަ އެބަ ހިމެނޭ. ޑްރަގުގެ މި ޝިކާރައަކަށް ވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ގައުމުން އުނިވެ މިދަނީ އިންސާނީ ބޮޑު ވަސީލަތެއް އަދި އިޤްތިޞާދީ ގޮތުން ފޫނުބެއްދޭވަރު ބޮޑު ގެއްލުންތަކެއް ވެމުން އެބަދާކަމަކީ މިއަދުގެ ހަގީގަތް. ޑްރަގު އަޅުގަނޑުމެން ތެރެއަށް ވަދެފަނުވާ އެއްވެސް ތަނެއް ނެތޭ ހަމަ ދެންނެވިދާނެ. ދިވެހިރާއްޖޭގަ ހުރި އިންސްޓިޓިއުޝަންތަކަށް ވަދެފަ ވަނީ. އަދި އާދަޔާ ޚިލާފަށް ފަހަކަށް އައިސް މީތި ފުޅާވެފަވާ ކަމަކީ އެންމެން ދެނެހުރި ހަގީގަތެއް. ދާދިފަހުން އަޅުގަނޑުމެންނަށް ނޫސްތަކުން ޚަބަރު ލިބިފަ އެބަވޭ. 40 ޑްރަގު ކެފޭ. މާނައަކީ އަޅުގަނޑުމެން ކޮފީ ބޯ އުސޫލުން ޑްރަގުގެ ބޭނުން ހިފޭނެ ކެފޭތަކެއް ރާއްޖޭން ބަންދުކުރި ވާހަކަ. ފަހަރުގަ މިވަގުތު މާލޭގަ ހުރި ހުރިހާ ތަނަކަށް ނުވެވެސް ދާނެ. އެހެންވެސް ފުލުހުން ބަންދުކުރި 40 އެތަކެއް އެބަވޭ. އަދި އޭގެ އިތުރުން ޝީޝާ ބާގެ ނަމުގަސް ރާއްޖޭގަ އެބަ ދޭ މިކަހަލަ އަމަލުތައް ހިންގަމުން. ދެން ކީއްވެތޯ މިހާ ފުޅާކޮށް މިކަން މި ހިނގަނީ؟ ކުޑަކުޑަ ގައުމެއްގަ، ކުޑަކުޑަ އާބާދީއެއްގެ ތެރޭގަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ރާއްޖޭގަ މިކަން މި ހިނގަނީ ބޮޑު ވިޔަފާރިއެއް ގޮތުގަ. ދެން ވިޔަފާރިއެއްގަ އެބައޮވޭ ސަޕްލައިއަކާ ޑިމާންޑަކާ. އޮތީމަ މިހާ ފުޅާކޮށް މިދަނީ. ރާއްޖެ ކަނޑުއަޑިން މި ޓަނުން މީތި ފެނިއްޖެ. އެކި އެކި އެހެނިހެން ބޭރު ގައުމުތަކުން ރާއްޖެ މީތި އެބަ ގެނޭ. މިދިޔަ މަހުގެ ފަހުކޮޅު ބްރެޒިލް އަންހެންކުއްޖަކު ރާއްޖެ ޑްރަގް އެތެރެކޮށްގެން ހައްޔަރުކޮށްފަވޭ. އަދި ހަމަ މިދިޔަ މަހުގެ ކުރީކޮޅުގަ އީރާނުން ރާއްޖެ ގިނަ އަދަދަކަށް އެތެރެކުރި ޑްރަގާ ގުޅިގެން ހައްޔަރުކުރި މީހުން ދޫވެސް ވެއްޖެ. ހުވަދުއަތޮޅުގެ ކޮންމެސް ހިސާބަކުން އަތުލައިގަތް ޑްރަގު ދައުވާ ކުރާނެ، ދައުވާ ކުރަން ގާނޫނުގަ ބުނާ މުއްދަތު ތެރޭގަ ދައުވާ ނުބައިކޮށް ކޮށްގެން އަނބުރާ ފޮނުވާލައިގެން ދައުވާ ކުރެވޭނެ ގޮތެއް ނެތިފަ ވެއްޖެ. އެމަ އަޅުގަނޑަށް ހީވަނީ ބައެއްފަހަރަށް މީގެ ހައްލަށް ވާހަކަ ދައްކާ އިރުގަ މި ބޯކުދިން ހައްޔަރުކޮށްގެން މިކަން ކުރަން ހަދާގެން، މާނައަކީ މީގެ ޑިމާންޑް ނައްތާލަން ހަދާ މިކަން ނުވެ ދެކަން އެއްފަހަރާ ކުރާދެން. އަޅުގަނޑަށް ހީވަނީ މީގެ ކުރަންވީ އެއްކަމަކީ މި ސަޕްލައި ހުއްޓުވުން. އަޅުގަނޑު ބައެއް ފޯރަމްތަކު އުމަރުގެ ލެންގުއޭޖެސް އެގޮތަށް ފާހަގަވޭ. މީގެ ސަޕްލައި ހުއްޓުވައިފިއްޔާ ޑިމާންޑް ދަން އެބަވޭ. ދެން ވަރަށް ރީއްޗަށް ފާހަގަވެދާނެ ނުލިބިގެން މަގުމަތީގަ މިއުޅޭ ކުދިން. އެހެންވީމަ، ދެން ފަހުން އެއަށް ފަރުވާ ދިނުން. ދެން ފަރުވާ ދިނުމަކީ ވެސް އަޅުގަނޑުމެން ފެއިލް ވެފަވާ އެއް މައްސަލަ. ފަރުވާގެ ނަމުގަ އަޅުގަނޑު މި ހިންގާ ހަރަކާތް އެބަޖެހޭ ބަދަލުވާން އެންމެ ކުރިން މި ރާއްޖޭގެ އިސްލާހިއްޔާގެ ގޮތުގަ ނަމަވެސް. ފަރުވާ ނިމުމަށްފަހު އެކުދިން އެބަޖެހޭ ކޮންމެސް ކަމަކަށް އެންގޭޖް ވާން މަސައްކަތަކަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި ތައުލީމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް އެބަޖެހޭ މީގެ ދާއިމީ ހައްލެއް ހޯދަން އާ ޖެނެރޭޝަނަކަށް މިސްރާބު ވާން. ތައުލީމު ވަށާޖެހޭ ކަމަށް އަޅުގަނޑުމެން ވިދާޅުވިއެއްކަމަކު އެބަހުރި އޭގަ މި ފެއިލިއާތަކެއް. ވަށާޖެހޭ ތައުލީމު އަޅުގަނޑުމެން ރާއްޖޭގަ ކިޔަވާ ކަމަށް ވަންޏާ އެބަ ޖެހޭ އޭގެ ތެރޭ ތަރުބިއްޔަތު އިތުރު ކުރަން. އެއަށްފަހުގަ ހުނަރު ދަސްކުރަން އެބަޖެހޭ. ކިޔަވާ ނިމޭ ކުދިން ދިވެހިރާއްޖޭގަ މިހާރުވެސް ދިހަހާހެއްހާ ކުދިން އަހަރަކު ކެމްބްރިޖް އޯ ލެވެލް ނިންމާފަ ނިކުންނަ އިރުގަ މިކުދިންގެ ބޭނުން ހިފާ މި ގައުމު މިއޮތީ ތައްޔާރެއް ނުވޭ. ގައުމު ތައްޔާރު ނުވަންޏާ މިކުދިން ކުރާނެ ކަމެއް ނެތިގެން ބޭކާރު ގޮތުގަ ތިއްބާ އެއްކަލަ މި ނުބައި ގޯޅި އަޅާ ގޮއްސަ މިކުދިން ހަލާކުގެ ތެރެއަށް ގެއްލިގެން މި ދަނީ. އެހެންވީމަ އަދި އެހެން ބޭފުޅުން ތިބުމާއެކު އަޅުގަނޑު މި ދިގު ނުކުރާނެ. ދެން އެ އިތުރަށް ފުރުސަތެއް ލިބިއްޖާ ފަހުން ކުރާނީ. ދެން އަޅުގަނޑުމެން އެހެން ބޭފުޅުން ފާހަގަކުރިހެން ފެށުނީއްސުރެ އުމަރު ނަސީރުގެ ސްޓޭންޑެއް ކަމަށް ވޭ ޑްރަގަށް އެއްގޮތެއްގަ އެއް ބަހުރުވައެއް ބޭނުންކުރާ ބޭފުޅެއް ގޮތުގަ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ މި އެޑްމިނިސްޓްރޭޝަނާ ބޭބޭފުޅުން ހަވާލުވިއިރު ކުރީގަސް އަޅުގަނޑުމެންނަށް ސްލޯގަންތަކެއް އެހެން ކުދިންގެ ހަމަ ބަސްމަގު ހުރި ގޮތަށް ފާހަގަވޭ. މިސާލަކަށް މަސްތުވާތަކެއްޗަށް ހުރި ދޮރުތައް ބަންދު ކުރުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ބަންދުވީ ތަނެއް ނުފެނޭ. ދޮރު ނުވެސް ނެތް މިހާރު. ދޮރު ވެއްޓިފަވީ. މުޅިން އޯޕަން ވެއްޖެ. އަދި ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ހާލު އެނގުނީ މާލެ ތެރޭގަ ރަށްފުށުގަ ހަމަ ވަރަށް ފާޅުގަ އެހެން ބަޔަކު ބަލަން ތިއްބަސް ވަރިހަމައޭ ކިޔާފަ ވިޔަފާރިގެ އުސޫލުން މި މުއާމަލާތް ހިނގާތަން އެބަ ފެނޭ. ދެރަވަރު ކަމެއް، ބިރުވެރިކަމެއް އަޅުމެންގެ މަސައްކަތް ކުރަން އޮތް އާބާދީ، ހާއްސަކޮށް އިއްތިފާގުން ނަމަވެސް ބައެއް ފަހަރަށް އެބަ ފާހަގަވޭ، މީގެ ތެރެއިން ޝިކާރަވާ ކުދިންނަކީ އެމީހުންގެ ޒާތުގަ ވަރަށް ހުނަރު ހުންނަ ކުދިން. އެހެނަސް އެ ހުނަރު އަޅުމެން ގައުމަކަށް ބޭނުން ނުހިފި މިކުދިން ޣާފިލްވެ ގޮސް ފަނާވެގެން މިދަނީ. އެހެންވީމަ، މިކަމުގެ ހައްލެއް އަޅުމެން އެބޭފުޅާ ރިކުއެސްޓް ކުރިހެން އަޅުމެން އުއްމީދެއް އެބައޮތް ޑީއެންއޭ މި ކުރާ މަސައްކަތުގަ. އެހެންނަމަވެސް އަޅުމެންގެ ރައްޔަތުން އެބަ ޖެހޭ ސީރިއަސްކޮށް މިކަމާ ވިސްނާވަޑައިގެން މިކަން ހައްލު ބޭނުންވާ މަގަށް މި ގައުމު ބައްޓަން ކޮށްދޭން. އަޅުގަނޑުގެ އުއްމީދަކީ އެކަން ގޮތަށް ކާމިޔާބުވުން. އަޅުގަނޑު ދުޢާއަކީ ވެސް އެއީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް. މި އަޅުގަނޑު ހަމަ މިރޭ ދެން އިންޓަރެކްޝަނެއް ގޮތަށް މި ދަނީ އިނގޭތޯ. ތި ވިދާޅުވިހެން ރާއްޖޭގެ މަސްތުވާ އެއްޗީގެ ހާލަތު ގޯސްވަމުން ގޯސްވަމުން ވަރަށް ހިސާބަށް މި ގައުމު ހިނގައްޖެ. ވަރަށް ހިސާބަށް. މި ދެންމެ ތިބޭފުޅާ ވާހަކަ ދައްކަމުން ތި ވިދާޅުވިހެން މި އީރާން ކަހަލަ، ޕާކިސްތާން ކަހަލަ ގައުމުތަކުގެ ޓްރާންސްޝިޕްމަންޓް ހަބަކަށް ދިވެހިރާއްޖެ ބަދަލުވެއްޖެ މަސްތުވާ އެއްޗެހީގެ. ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޕާކިސްތާނާ، އަފްޣާނިސްތާނާ، އީރާނާ ހިމެނޭ ގޯލްޑަން ޓްރަޔަންގަލް މި ތިން ގައުމު ގުޅޭ ސަރަހައްދަށް މި ކިޔަނީ އިނގޭތޯ. މި ދުނިޔޭގަ މަސްތުވާ އެއްޗެހި ގުދުރަތީ ގޮތުން އެންމެ ބާރަށް ހެދޭ ސަރަހައްދު. ގުދުރަތީ ގޮތުން ބިންގަނޑު އޮތް ގޮތުން އެންމެ ބާރަށް ހެދޭ ސަރަހައްދު. މީ މުޅި ދުނިޔެއަށް އެންމެ ބޮޑު ސަޕްލައި ފޮނުވާ ސަރަހައްދު. މި ސަރަހައްދުން ނުކުންނަ ސަޕްލައި ރާއްޖެއަށް އައިސް ރާއްޖެއަށް ޑްރޮޕް ކޮށްފަ އެހެން ސަރަހައްދުތަކަށް އެދަނީ ވަރަށް ގިނަ ވައްތަރު ވައްތަރު ބޯޓު ފަހަރު ހިފައިގެން. އެހެންވީމަ ރާއްޖެއަކީ ވަރަށް ބޮޑު ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް. ދެން ދާދި ފަހުން ތި ވިދާޅުވި ބްރެޒިލްގެ އަންހެން ކުއްޖަކު ވެސް ހޯދި ވާހަކަ ދެއްތޯ. މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ދުބާއީ އަށާ މި މިޑްލް އީސްޓްގެ ގައުމުތަކަށް ރާއްޖޭގެ ތެރެއިން ޓްރާންސްޝިޕްމަންޓް ކޮށްގެން ގެންދާ މަންޒަރު. އަދި އިރާދަ ކުރެއްވިޔާ ރާއްޖެއަކީ މަސްތުވާ އެއްޗެހި އުފައްދާ ގައުމެއް ނޫން، މަސްތުވާ އެއްޗެހި ހައްދާ ގައުމެއް ނޫން، އަދި އިރާދަ ކުރެއްވިޔާ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން ކާރީގަ އެބަހުރި މަސްތުވާ އެއްޗެހި ހައްދާ ބައިވަރު ގައުމުތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ އަސްލުގަ ވަރަށް ނުރައްކާތެރި ޕޮއިންޓެއްގައި، ޓްރާންސްޝިޕްމަންޓް ޕޮއިންޓެއްގަ އަޅުގަނޑުމެން މިތިބީ. އެހެންވީމަ ވަރަށް ގިނަ އަދަދެއްގެ މަސްތުވާ އެއްޗެހި މިހާރަކަށް އައިސް މި ފެންނަނީ ހަމަ ކަނޑުބޯޓު ފަހަރު އައިސް ރާއްޖޭގެ ކަނޑަށް ޑްރޮޕް ކޮށްލާ މަންޒަރު ނޫނީ ރާއްޖޭގެ ދޯންޏަށް ނުކުމެ އެއްޗެއް ނަގައިގެން ގެންނަ މަންޒަރު. ދެން އެންމެ ބޮޑު ހިތާމަޔަކީ ގާނޫނުތައް ވާވެފަ ހުރުން، ގާނޫނުތައް ވާވުމުގެ ސަބަބުން އެންމެ ފަހުން ރާއްޖެއަށް އަތުލައިގެން އީރާނުގެ ބޯޓު ވެސް ކޯޓުން ދޫކޮށްލީ އެކަށީގެންވާ ހެކި ނެތްކަމަށް ބުނެފަ. އެހެންވީމަ ގާނޫނުތައް ވެސް މިހިރީ މީހުންނަށް ވަރަށް ފަސޭހައިގެން ނުކުމެގެން ދެވޭ ގޮތަށް ފުރޭންޏެއްހެން ބައިވަރު ލޯވަޅުތައް އެޅިފަ ހުރި ގާނޫނުތައް މިހިރީ. މީގެ ސަބަބުން ރާއްޖެ ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް ގޮތަށް ބޭނުންކޮށްގެން އެތައް ސަތޭކަ ކިލޯއެއްގެ މަސްތުވާ އެއްޗެހި ރާއްޖެއަށް ވެސް އެތެރެކޮށް، ރާއްޖޭގެ ކަނޑުތައް ވެސް ހުރަސްކޮށް ގެންދަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ ކަނޑުތައް ހުރަސްކޮށް ގެންދާ ބޯޓު ފަހަރު ޖެހޭނެ ބަޑިޖަހާ ފައްތާލަން ވެސް އިނގޭތޯ. އެހެންވީމަ މީ ވަރަށް ވަރުގަދަ ފިޔަވަޅުތަކަކުން މެނުވީ ދިވެހިންނަކަށް މި ނުރައްކަލުގެ ތެރެއިން ނުކުމެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ގިނަ ދުވަސްވީ ވަރަކަށް މިކަން ގޯސްވަމުން ގޯސްވަމުން ދާނީ، އިތުރު މީހުން ހަލާކުވަމުން ދާނީ، އިތުރު އާއިލާތައް ރޮމުން ދާނީ. އަޅުގަނޑުމެން މީގަ އިނގިލި ދިއްކުރަންވީކީ މަސްތުވާ އެއްޗިހި ބޭނުންކުރާ މީހާޔަށް ނުވަތަ ކުއްޖާޔާ ދިމާލަކަށް ނޫން، މަސްތުވާ އެއްޗިހި އެތެރެކުރާ މީހާޔާ ދިމާލަށް. އެއީ މީހަކީ، އެމީހާ އެބަޖެހޭ ހުއްޓުވަން ކޮންމެ ފިޔަވަޅެއް އަޅައިގެން ވެސް. ކޮންމެ ފިޔަވަޅެއް އަޅައިގެން ވެސް. އެއީ މަރުގެ އަދަބު ދޭން ޖެހިއްޖާ މަރުގެ އަދަބު ދީގެން، އެތެރެކުރާ ބޯޓު ފަހަރު އޯޕަން ސީގަ ފައްތާލައިގެން، ކޮންމެ ގޮތެއް ހަދައިގެން ވެސް އެބަޖެހޭ އެކަން ހުއްޓުވަން. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ވިދާޅުވި ހަމަ ޕޮއިންޓަށް. މީ ވަރަށް ޒަމާން ވެއްޖެ މި ވާހަކަ އަޅުގަނޑު ދައްކާތާ އިނގޭތޯ. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާން ހުންނަ ގޮތުގަ 15 ވަރަކަށް 18 ވަރަކަށް އަހަރު ވަނީ މިހާރު މި ވާހަކަ ދައްކާތާ އިނގޭތޯ. އެކަމަކު ހަމަ އެއް އަހަރުން އަނެއް އަހަރަށް، އެއް މަހުން އަނެއް މަހަށް މީގެ ނުރައްކާ ބޮޑުވަމުން، ބޮޑުވަމުން، މީގަ ޖެހޭ މީހުންގެ އަދަދު ގިނަވަމުން މި އަންނަނީ. މިތާ އެބަ ތިއްބެވި ބައެއް މައިންބަފައިން ވެސް މިރޭ އައިސް، އެމީހުންގެ ދަރިން މިކަމުގެ ޝިކާރައަކަށް ވެފަ ތިބި މައިންބަފައިން ވެސް އެބަ ތިބި. އެބޭބޭފުޅުން ވެސް އަޅުގަނޑު ހީވަނީ ބައެއް އެއްޗެއް ވިދާޅުވެލައްވާނެހެން މިކަންކަމާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން ބޭފުޅަކު. އަނެއް މަރިޔަމްނާ ޝާހިދާއަށް. އައްސަލާމު ޢަލައިކުމް. ހާޒިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ވަރަށް، އަޅުގަނޑު މިއަދު މިތަނަށް މި ތެދުވެ މި ހުރީ މަސްތުވާ އެއްޗިހީގެ ވޭން ތަހައްމަލު ކުރަމުންދާ މަންމައަކަށް ވީތީވެ. އަޅުގަނޑުގެ ފުރަތަމަ އަޅުގަނޑުގެ ކުދި ކުޑަ ކުޑަ ހަ ދަރިން ތިއްބާ ފުރަތަމަ ފިރިމީހާ މަސްތުވާ އެއްޗިހި ބޭނުން ކުރަން ފެއްޓި. އެ މައްސަލާގަ ވަރަށް ކުޑަ ކުޑަ ދަރިން ވަރަށް ޅަފަތުގަ އޭނަ ހިނގައްޖެ 25 އަހަރަށް ޖަލަށް ހުކުމް ކޮށްގެން، 25 އަހަރަށް. ދެން އެ ކުދިން ބޮޑު ކުރުމުގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ޔަގީނުންވެސް އަޅުގަނޑަށް އެނގޭ ގޮތުގަ ހުރިހާ ކުދިން ވެސް ހަމަ އެއްގޮތަކަށް ބޮޑެތި ކުރީ. އެކަމަކު އޭގެ ތެރެއިން ކުއްޖަކު އެކަމަށް ދިޔައީ، އެއްކުއްޖަކު. ގޮސްގެން ދެން ވާން ފެށި ގޮތަކީ، ދެން އެއާ ޖެހިގެން ކުޑައަށް ތިބި ކުދިން އެ ސްކޫލް ދައުރު ކުޑަކުޑަ އުމުރު، ހަމަ ޅަ އުމުރު. މި ބުނަން އުޅޭ ވާހަކައަކީ، އެ ދަރިފުޅުގެ ސަބަބުން އެހެން އެ މަގުމައްޗަށް ނިކުމެ އެކަމުގަ އަނެއް ޖެހުމުގެ ސަބަބުން ދެން ތިބި ހުރިހާ ދަރިންނަށް ވަރަށް ބޮޑު ނަފްސާނީ އަސަރުތަކެއް ކޮށް، ދެން އެކުދިންގެ ކިޔެވުންތަކަށް ބުރޫ އަރާ، އަޅުގަނޑު ހަމަ ރަނގަޅަށް ހަނދާން އެބަހުރި، ފުލުސް އޮފީހުގަ އަޅުގަނޑު ގޮސް ރޮއެގެން ދެން ތިބި ކުދިންގެ ޓެސްޓަށް އޭނަ ބާންދާލަދޭށޭ ކިޔާގެން ބާންދާލި ދުވަސް. ޓެސްޓު، އެކުދިންގެ ޓެސްޓު ނިމެންދެން އޭނަ ބާންދާލަދޭށޭ. ކައްކާ ކެވޭނެ ގޮތެއް އޭރަކު ނެތް. އެ ދަރިފުޅުގެ ސަބަބުން މި ކިޔަނީ އަޅުގަނޑުމެންގެ ހަމަ ބަނޑުން ވިހޭ ދަރިފުޅެއްގެ ވާހަކަ. އެކަމަކު އަޅުގަނޑަށް ޔަގީންވާ ކަމަކީ އަޅުގަނޑުމެންނެއް ނޫންކަން އެތެރެ ކޮށްދީގެން އެ ދަރީންނަށް ބޯންދެނީ ކިޔަން މި. ކޮންމެސް ބަޔަކު އެތެރެކޮށްދީގެން އެމީހުންގެ ލިބޭ ނަފާ މަންފާއަކަށްޓަކާ މިކަން ކުރުވައިގެން އަޅުގަނޑުމެންގެ ދަރިން ހަލާކު ކޮށްލީކަން އަޅުގަނޑު މި. ދެން މީގެ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަޅުގަނޑު ވިސްނުން ކޮށި ނޫންނަމަ، ތެރޭގަ އަޅުގަނޑުމެންގެ ހަމަ މިހާލު ގުޅޭ މައިންބަފައިންތަކެއް ނިކުމެގެން މިކަމަށް ސަރުކާރަށް ޑިމާންޑެއް ކުރަން ވެގެން އަޅުގަނޑުމެން ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރިން. ހުރިހާ ޕާޓީތަކުގެ ވެރިންނާ ވެސް ބައްދަލު ކުރިން. އެއްވެސް ވެރިއެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަކަށް އެދެވޭ ޖަވާބެއް ނުލިބުނު. ހަމަ އެކަނި ދެއްވީ އުމަރު ނަސީރު އަޅުގަނޑުމެންނަށް. ދެން އުމަރުގެ ހެޔޮ އެދުމާ އުމަރު ދެއްވީ އޮފީހެއް. އުމަރު އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް، ޖަލްސާއެއް ބޭއްވިޔަސް އެތަން ކުއްޔަށް ހިފާދިނުމާ ހުރިހާ ކަމެއް ކޮށްދެއްވީ މި ލީޑަރު. އެހެންވީމަ އަޅުގަނޑުމެން މި އެދެނީ ތި އެންމެހާ ބޭފުޅުން ވެސް މިފަދަ ލީޑަރަކަށް ދެން ވެސް އަޅުގަނޑުމެންގެ ވާހަކަތައް އަޑުއަހާ، އެންމެ ގާތުން އަޑުއަހާ، މި މައްސަލައިން ހައްލެއް ހޯއްދަވާ ދެއްވާނެ ބޭފުޅަކު އަޅުގަނޑުމެންނަށް ދެން ގެންނަން. އެ އުމަރުގެ ވިސްނުމާއެކީ އަޅުގަނޑުމެން ކުރި މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ މި ބުރަކޮށް މި ވޭން ތެރޭގަ އުޅެމުން ދެތިން ހަތަރު މައިން ވެގެން، އަނބިން ވެގެން ތައްޔާރު ކުރިން 700 އަންހެނުންގެ ޕެޓިޝަނެއް ސޮއިކޮށްފަ. ކަންތައްތަކަށް ސަރުކާރަށް ޑިމާންޑް ކޮށްފަ. އެއީ، އަނެއް މަސްތުވާއެއްޗެހި އެތެރެވާ ދޮރުތައް ބަންދު ކުރުމަށް ޓަކާ އެންމެ ރަނގަޅު އެއްކަމަށް ކުއްތާ ގެނައުން ވާތީވެ، އުމަރުގެ ވިސްނުމާ އެކީގަ ކުއްތާ ގެންނަން ވެސް އޭގަ ލިޔެފަ އޮންނާނެ. ދެން އަނެއްކާ ހަމަ ހަރުކަށި އަދަބު، ހަރުކަށި އަދަބެކޭ މި ދަންނަވަނީ 25 އަހަރަށް ޖަލަށް ލުމެއް ނޫން. އެ މަރުގެ ހުކުމް ދޭންވީ. އަޅުގަނޑުގެ ދަރިފުޅެއް ނަމަވެސް، ފިރިމީހާ ނަމަވެސް މަރުގެ ހުކުމް ދޭންވީ. ތަންފީޒު ކުރަން ޖެހެނީ، ތަންފީޒު ކުރަން ޖެހެނީ ތިން މީހުންގެ ވެސް ކުރާކަށް ނުޖެހޭނެ އަޅުގަނޑު ދަންނަވާނީ. ތިން މީހެއްގެ ވެސް ކުރާކަށް ނުޖެހޭނެ. ދެން މުޅި މުޖުތަމަޢު އެއްކޮށް ރަނގަޅުވި، ސާފުވި. މީހުން މަރަނީ، ރޭޕް ކުރަނީ، މިހެން ގޮސް ވައްކަން ކުރަނީ، ކަޓަރު އަޅަނީ، މިހެން ގޮސް ނުކުރާ އެއްވެސް ނުބައިކަމެއް. ދެން ހޯމް މިނިސްޓަރ ކަމުގެ ދައުރުގަ އުމަރުގެ، އުމަރު ވަރަށް މަސައްކަތް ކުރެއްވި. އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް ޔަގީން ކުރައްވާ ގޮތުގަ، އެންމެންނަށް ވެސް އިނގޭނެ ގޮތުގަ ކުއްތާ ވެސް އެތެރެ ކުރި. ކޮށްގެން އޭގެން ވެސް ފައިދާތަކެއް ހޯއްދަވަން މަސައްކަތް ކުރެއްވި. ދެން އަދި ހަމަ ލީތަލް އިންޖެކްޝަން ޖަހައިގެން ވިޔަސް އަދި އެހެން ގޮތަކުން ވިޔަސް މީހުންނަށް މަރުގެ އަދަބު ދޭން މި ބޮޑެތި ކުށްވެރީންނަށް، މީހުން މަރާ މީހުންނަށް މި ބޮޑެތި އަދަބު ދޭން ތަނެއް ވެސް ތައްޔާރު ކުރެއްވި. އެކަމަކު އެއްވެސް އިރެއްގަ ސަރުކާރަކުން، އެއްވެސް ސަރުކާރަކުންނެއް ބޭނުމެއް ނުވޭ މިކަމެއް ހުއްޓުވާކަށް. ބޭނުން ވަނީ އެމީހުންނަށް އެލިބޭ ފައިދާތަކަށް އެމީހުން އެތެރެކޮށްލައިގެން އަޅުގަނޑުމެންގެ ދަރިން ހަމަ ބިމާ ހަމަ ކުރަން ބޭނުން ވަނީ. އަޅުގަނޑުމެން މިދެންނެވި ހަމަ ރަނގަޅު ތެދެއް ހަމަ ރަނގަޅަށް އިނގޭތީވެ، ކާރިގަ ފިހާރައިން ކިއްލިއެއް ގަންނަން ގޮއްސަ ރުފިޔާ ހިފައިގެން ގޮސް ކިއްލިއެއް ގަންނަން ގޮއްސަ ވާހައިރު ގެއިން ނިކުމެގެން ވަނީ. ކިހިނެއްތޯ މިހާ އަވަހަށް ލިބެނީ؟ ދެން މިލަނީ ޖަލަށް. ކިހިނެއް ޖަލުގަ؟ މިތަނަށްވުރެ ޖަލުގަ ފަސޭހަ. މިތަނަށްވުރެ ޖަލުގަ ފަސޭހަ. އެތަނުގަ ވެސް ފާރު އުސްކޮށް ހުރިހާ ކަންތައްތަކެއް ކުރައްވަން މަސައްކަތް ކުރެއްވި ބޭފުޅަކީ އުމަރު ނަސީރު. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފޮނި އުއްމީދުތަކެއް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ލައިގެން ވަރަށް ވަރަށް ރީތި ވާހަކަތަކެއް ދައްކައިގެން ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވައިފިއޭ ވެރިކަމަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް ލީ ވަރަށް ހިތި ރަހައެކޭ ކަރުބުޑުގަ. އަޅުގަނޑުމެންނަށް ވަރަށް ހިތި ރަހައެއް ލީ. ނުލާ ފޮނި ރަހައެއް. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ އެ ރަހަ ބަދަލުކޮށްލަން. އަޅުގަނޑުމެންނަށް އުމަރު ނަސީރު އެ ރަހަ ބަދަލުކޮށްދެވޭނެ ލީޑަރަކީ އަޅުގަނޑުމެން ޔަގީން ކުރާ ގޮތުގަ. އެއީ ދެން މި ބުނެލަން ބޭނުންވާ ވާހަކައަކީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުންނަށް. ޝުކުރިއްޔާ އިނގޭތޯ. މި ޝާހިދާގެ ދަރިފުޅު ވެސް ނިޔާވީ ދެއްތޯ؟ އެއްކުއްޖަކު. އެއްކުއްޖަކު ނިޔާވި، މަސްތުވާ އެއްޗެހި ބޭނުންކުރާ ކުއްޖަކު ނިޔާވެސްވި އިނގޭތޯ. ޝާހިދާގެ އަތްމައްޗަށް ނިޔާވީވެސް. އެހެންވީމަ މީ ރާއްޖޭގަ މަޔެއްގެ އަޑު އަޅުގަނޑުމެންނަށް އެ އިވުނީ. އެ މަޔަކު އޭނަގެ ފިރިމީހާ މަސްތުވާ އެއްޗީގެ ޖެހި، އޭގެ ސަބަބުން ދަރިން އޭގެ ތެރެއަށް ވަދެގެން ދާއިރުގަ މަޔަކަށް ކުރާނެ އަސަރު ދެންމެ ތިޔަ އަޑުއެއްސެވީ. އަދި އޭނަގެ ދަރިފުޅު އޭނަގެ އަތްމައްޗަށް މަރުވެގެން ދިޔަ މައެއްގެ އަޑު ތިޔަ އެއްސެވީވެސް. މިކަހަލަ އެތައް ސަތޭކަ މައިން، އެތައް ސަތޭކަ މައިން އިނގޭތޯ. އަޅުގަނޑު ރާއްޖޭގެ އެކި ކަންކޮޅަށް ދަތުރުކުރާއިރުގަ، މީގެ ކުރީގަ ހޯމް މިނިސްޓަރކަން ހުރި ދަތުރު ކުރިއިރުގަ ވެސް، އެންމެ ގިނައިން އަންހެން ބޭފުޅުން އަޅުގަނޑު ކާރީގަ ބުނާ ވާހަކަޔަކީ މަސްތުވާ އެއްޗީގެ ވާހަކަ. އެމީހުންގެ ދަރިން މަސްތުވާ އެއްޗީގެ ތެރެއަށް ވަދެގެން ގޮސް، އެމީހުން އޭގެ ތެރެއަށް ނުނިކުމެވިގެން އުޅޭ ވާހަކަ، މައިންބަފައިން އޭގެ ތެރެއަށް ވަދެގެން ގޮސް، މައިންބަފައިން ކިބައިން ދަރިން ސަލާމަތްކުރަން އުޅޭ ވާހަކަ، ސްކޫލްތަކު ތެރޭގަ މަސްތުވާ އެއްޗެހި ހުރި ވާހަކަ، މި ވާހަކަތައް. މިތާ ތިއްބެވި ޓީޗަރުންނާ ބޭބޭފުޅުން ވެސް އެނގިލައްވާނެ، ސްކޫލްތަކު ތެރެއަށް ވެސް މަސްތުވާ އެއްޗެހި އާދަޔާ ޚިލާފު ބޮޑަށް ވަދެގެން. އެންމެ ފަހުން ދެންމެ މި ބޭފުޅާ ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް މި އިވުނީ މިހާރު ރާއްޖޭގެ މަސްތުވާ އެއްޗެހި ބޭނުންކުރަން ފަށަނީ އުމުރުން 8 އަހަރުގަ ވެސް. އިނގޭތޯ؟ އުމުރުން 8 އަހަރުގަ ވެސް. އެއީ ތެދެއް އިނގޭތޯ؟ އެންމެ ގިނައިން މަސްތުވާ އެއްޗެހި ވިއްކާ މީހުން ބޭނުން ކުރަނީ ވެސް ކުޑަކުދިން މިކަން ކުރުމަށްޓަކާ. އެ ކުޑަކުދިން ލައްވާ މަސްތުވާ އެއްޗެހި އުފުލާ ތަންތަނަށް ހަވާލުކޮށް އެކަންކަން ކުރަނީ. ކުޑަކުއްޖަކަށް ނުވެސް އިނގޭނެ އިނގޭތޯ އުމުރުން 8 އަހަރު، 10 އަހަރު، 12 އަހަރު އަދި 14 އަހަރު ވާއިރުވެސް ނޭނގޭނެ އިނގޭތޯ ކީއްކަން މި ކުރެވެނީވެސް ހަގީގަތުގަ. އޭނަޔަށް 500 ރުފިޔާ ދީފަ، ސައިކަލެއް ދީފަ، ދާށޭ މީތި ހިފައިގެން މިވެނި ތާކަށް ދާން ބުނީމަ ކުއްޖަކަށް ނުވެސް އިނގޭނެ ކީއްކަން އެ ވަނީވެސް. އެހެންވީމަ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު އާދަޔާ ޚިލާފު މުޅި ސޮސައިޓީ ތެރޭގަ، މުޅި މުޖްތަމަޢުގެ ތެރޭގަ ވަރަށް ބޮޑު ބަލިމަޑުކަމަކަށް މިކަން އަސްލުގަ ވެއްޖެ. އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މި ބައްދަލުވުން އަޅުގަނޑު މި ބާއްވަން ނިންމި ސަބަބަކީ ވެސް، މާލޭގަ 25ކަށް ޑްރަގް ކެފޭ މިހާރު ހުރެޔޭ ފުލުހުން ބުނީމަ އަޅުގަނޑުމެން ހިތަށް އެރީ އާދެ މި ވާހަކަ ދައްކާލަން ޖެހޭނެ ކޮންމެހެން ހަދާފަވެސް. އެހެންވެގެން މި ބައްދަލުވުން އަޅުގަނޑު މި ބާއްވާލީވެސް ކޮންމެހެން ވެސް. މިހާރު އަޅުގަނޑު ދެން ފުލުހުންގެ ވެރިޔަކަށް ހުރި މީހެއްވީމަ، އަދި ފުލުހުންގެ ތެރޭގަ އަޅުގަނޑު 7 އަހަރު މަސައްކަތްވެސް ކުރި މީހެއްވީމަ، އަޅުގަނޑު ދަންނަވާނީ މީކީ ފުލުހުންގެ މައްސަލައެއް ނޫނޭ އަސްލު އިނގޭތޯ. މީ ހަމަ ޕޮލިޓިކަލް ލީޑަޝިޕް ވީކްވެގެން ނުކުންނަ މައްސަލައެއް. ސިޔާސީ ވެރިން އެމީހުން ގައިގަ ނެތީ ގައުމެއް ނެގެހެއްޓުމަށް ބޭނުންވާ ހިތްވަރާ ސާބިތުކަމާ ނެތީ. އެއީ ވަރަށް ހިތްވަރާ ސާބިތުކަން އޮވެގެން ނޫނިއްޔާ މި މައްސަލަ ހަމަ ނުޖެއްސޭނެ. އިނގޭތޯ؟ ހޮސްޕިޓަލެއް އެޅިދާނެ. އެހެން ކަމެއް ވެސް ކުރެވިދާނެ. މި މައްސަލަ ހަމަޖައްސާ ކަމަށް ވަންޏާ ވަރަށް ވަރުގަދަ ސާބިތުކަން ހުންނަން ޖެހޭ. މި މައްސަލަ ހަމަޖައްސަން ގެންގުޅޭ ދުނިޔޭގަ ދެ ގޮތެއް. އެ ވާހަކަ ދަންނަވާލާނަން އަޅުގަނޑު. އެއްގޮތަކީ ޔޫރަޕްގެ ބައެއް ގައުމުތަކުގަ މިހާރު އެއްކޮށް ދޫކޮށްލަނީ ހަމަ. އެމީހަކު ބޯނެ އެއްޗެއް ދެން ބޯށޭ. ބޮވޭނެ، ބޯންޖެހޭނެ، ބޯށޭ އެންމެ. އިނގޭތޯ؟ އެއީ އެއް ސިޔާސަތު. ދެން މި ސިޔާސަތުގެ ކޮންމެސް ވާހަކަތަކެއް ތިބޭފުޅުން ރާއްޖޭން އަޑުއައްސަވާފަ ހުންނާނެ. އިނގޭތޯ؟ އެއީ ހުއްދަކުރުން މަސްތުވާ އެއްޗެއް. އެއީ އެއްވައްތަރު. ޔޫރަޕުގެ ބައެއް ގައުމުތަކުގަ މިހާރު އެކަން ކޮށްގެން އެބަ ދޭ. ހަގީގަތަކީ އެއީ އެއްވެސް ޝައްކެއް ނެތް ފެއިލްވާނެ އެއްޗެއް. މީގެ ކުރީގަ ސިންގަޕޫރުގަ 1900ގެ ކުރީކޮޅު އަހަރުތަކު ތެރޭގަ ހުއްދަ ކުރި. އެގޮތަށް ހަމަ ސިންގަޕޫރުގަ މިކަންތައްގަނޑު ބޮޑުވެގެން. 1900ގެ އަހަރުތަކުގެ ފަހު ފުރަތަމަ ފެށުންކޮޅަށް އައިއިރުގަ ސިންގަޕޫރުގެ ކޮންމެ ފަސް މީހަކުން އެކަކީ މަސްތުވާ އެއްޗެއް ބޭނުން ކުރާ މީހެއް. ފަސް މީހަކުން އެކަކު މުޅި އާބާދީގެ. އެވަރަށް ގައުމު އޮއްވާ އެކަން ނިހިފެހެއްޓިގެން ހުއްދަ ކުރި. ހުއްދަ ކުރުމަށްފަހު ދެން އޭގެ 20 އަހަރު 30 އަހަރު ފަހުން ސިންގަޕޫރު ތަހައްމަލް ކުރީ އަދި މާ ވަރުގަދަ ރޯޅިއެއް. އެތައް ބަޔަކު އޭގެ ތެރެއަށް ވަދެގެން ގޮސް ހަލާކުވެގެން ދިޔައީ. ދެން މަޖުބޫރުވީ އެއްވެސް ގޮތެއް ނެތި، ނެތިގެން ހިފެހެއްޓީ އަނެއްކާވެސް. މިއަދު ސިންގަޕޫރުގެ ކާމިޔާބަކީ އެ ހިފެހެއްޓި ހިފެހެއްޓުން. އެހެންވީމަ ސިންގަޕޫރު މޮޑެލްއަކީ މުޅި ދުނިޔެ ތަޖުރިބާކޮށްފައި ވަރަށް މޮޅު މޮޑެލްއެއް. އެހެންވީމަ އެއްގޮތަކީ ހުއްދަކުރުމުގެ ވިސްނުން. އިނގޭތޯ؟ ދުނިޔެ ގެންގުޅޭ އެއީ ފެއިލްވެފަ ފެއިލް ވާނެ އެއްޗެއް. އަދި އިސްލާމީ މުޖްތަމަޢަކަށް އެކަން ނުވެސް ކުރެވޭނެ ހެނެއް. އިސްލާމް ދީނުގަ މަސްތުވާ ކޮންމެ އެއްޗެއް ބޭނުން ކުރުމަކީ ޙަރާމް ކަމެއް. އެކަން ނުކުރެވޭނެ. ދިޔާ އެއްޗަކަސް ހިކި އެއްޗަކަސް ނުކުރެވޭނެ. އެމީ ކުށެއް. އަނެއް ގޮތަކީ މިކަން ކޮންޓްރޯލް ނުކުރެވިގެން ބަޑިޖެހުން. މިހާރު ފިލިޕީންސްގަ ތިބޭފުޅުންނަށް ފެންނަނީ ބަޑިޖަހާ މަންޒަރު. ގާތްގަނޑަކަށް ފިލިޕީންސްގަ އަޅުގަނޑުމެން އެނގިފައި ގޮތުގަ މިހާރު ވިއްސަކަށް ހާސް މީހުން މަރާލާފި ކަމަށް ވަނީ މަސްތުވާ އެއްޗެއް ޑީލް ކުރާ މީސްމީހުން. އިނގޭތޯ؟ ކޯޓުގެ އަމުރެއް އެއްވެސް އެއްޗެއް ނެތި ހަމަ ފުލުހުން ނުކުމެ ބަޑިޖަހާނެ މީހުންގެ. އިސްލާމީ ގައުމެއްގަ ކަން ނުކުރެވޭނެ އެހެންނެއް ޝަރުޢީ ކޯޓެއްގެ ތެރެއިން މެނުވީ. އެކަމަކު ފިލިޕީންސަކަށް ނެތް އެހެން ގޮތެއް. ގޮތް ހުސްވެއްޖެ އެއްކޮށް. ހުސްވެގެން އެހާ ހިސާބަށް ގޮއްސި. ހަމަ މިކަން މިހާރު ހިނގާ ބަނގްލަދޭޝްގަ ވެސް. ބަނގްލަދޭޝްގަ ވެސް މިހާރު ހަމަ ފުލުހުން ނުކުމެ ބަޑި ޖަހަނީ. ތައިލެންޑްގަ ވެސް މިކަން ހަމަ މިހެން ހިނގި. ފުލުހުން ނުކުމެ ބަޑި ޖަހައިގެން 3000 މީހުން މަރުވި. ދެން ކޮންމެސް ވަރަކަށް މައިތިރިވޭ އެހާ ހިސާބަށް އައި. އެކަމަކު މިކިޔާ ހުރިހާ އިންސާނީ ހައްގުތަކާ، ޔޫރަޕް މީހުން އަޅުގަނޑުމެންނަށް މި ބުނެދޭ ހުރިހާ އިންސާނީ ހައްގުތަކާ، އެމީހުން ގެނެސްދޭ ގަރާރުތަކާ، އެމީހުންގެ ކޮންވެންޝަންތަކުގެ ތެރެއިން މިކަން ހަމަޖައްސަން އުޅެގެން، ހަމަޖެއްސޭނެ އެއްވެސް ގޮތެއް ނެތިގެން، ބައެއް ގައުމުތަކުގަ ލީޑަރުން އައިސް އެ ހުރިހާ އެއްޗެއް އެއްކާރިކޮށްފަ ބަޑިޖަހަނީ ފިލިޕީންސްގެ ތަންތަނުން. އަޅުގަނޑު މި ވަކާލާތު ކުރަނީކީ އެހެން ބަޑި ޖަހާކަށް ނޫން އެއްގޮތަކަށް ވެސް އިނގޭތޯ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުސްލިމް ގައުމެއްގަ އެހެނެއް ނެހެދޭނެ. ދަންނަވަން އެކަމަކު މިއުޅޭ ވާހަކަޔަކީ، މި މައްސަލައިގެ ބޮޑުކަމުން މި މައްސަލަ ހަމަނުޖެއްސިގެން ގައުމުތައް ހަދާނެ ގޮތް ހުސްވެގެން ކުރެވޭ ކަންކަމެއް މި ކަންކަމަކީ. އިނގޭތޯ؟ ރާއްޖޭގެ ހެލްތު މިނިސްޓަރު އިހަކަށްދުވަހު ވިދާޅުވީ، ތިމަންނާޔަކަށް ވެސް ނޭނގޭ ދެން މިހާރު ހަދަންވީ ގޮތެއް ނޭނގޭ. އެ ވަރަށް ފްރޭންކް ވާހަކައެއް އަސްލު ވިދާޅުވީ. އިނގޭތޯ؟ ވަރަށް ފްރޭންކް ވާހަކައެއް. ހަދަންވީ ގޮތެއް ތިމަންނަކަށް ނޭނގޭ އަސްލު. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ ދައުލަތުގެ ވަޒީރުން ވެސް މިހިރީ ވިދާޅުވާ ވާހަކަ. އިނގޭތޯ؟ އެހެންވީމަ މި، އަނީ، ދެންމެ، އަނީ، ޝާހިދާ އެ ވިދާޅުވިހެން އިނގޭތޯ، އަންހެން ބޭފުޅުން ދަނީ މި މައްސަލާގަ ވަރަށް ބޮޑަށް ސަފަރ ކުރަމުން. ރާއްޖޭގެ އެންމެ ބޮޑަށް ސަފަރ ކުރާ މީހުންނަކީ އަންހެން ބޭފުޅުން މި މައްސަލާގަ. އަޅުގަނޑު އިނގޭތޯ ޝާހިދާ ޔަގީންކަމަކީ، މީ ހައްލު ކުރެވޭ ވަރު ކަމެއް. ﷲ އިރާދަ ކުރެއްވިޔާމު މިކަން ހައްލު ކުރާނަން. މަރިޔަމް އެއްޗެއް ވިދާޅުވާން ދެންމެ. އާދެ. އައްސަލާމު ޢަލައިކުމް. އަޑުއައްސަވާ އަދި މިތަނަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑަކީ އަޅުގަނޑު އުމުރުން 19 އަހަރުގަ ކާވެންޏެއްކޮށް، ފިރިމީހާގެ ކިބައިން އިންތިހާއަށް އަނިޔާ ލިބުނު އަންހެން. ޑްރަގް ނަގާ ފިރިއެއް އަޅުގަނޑަށް ލިބުނީ. ކަރުގައި ފަށަށްދާންދެނީ ވިއްކާލާ. އޭނަގެ މަންމަގެ އަންނައުނަށްދާންދެނީ ވިއްކާލާ. އެތައް ފަހަރެއްގަ އަޅުގަނޑު ފިލި. އަޅުގަނޑު ހަމަ ފިލައިގެން ދިޔައިން މި މާލެ ދޫކޮށް އެހެން ރަށަކަށް ހޯދައިގެން ގެން. އޭނަ މި މާލޭގެ ނޯންނާނެ އެންމެ މިސްކިތެއް ފިޔަވާ އޭނަ ލައްވާ އޭނަ ގޮވައިގެން އަރާ ހުވާ ނުކުރުވާ މިސްކިތެއް. ދެން މިކަން ނުކުރާނަން. ހަމަ ބޮއިގެން އަނިޔާކޮށްގެން ތަޅައިގެން އެކޮޅުކޮޅުން އަޅުގަނޑު ތިން ރޭ މަތިން ވަޅަށް ވެއްޓި. އަވަށްޓެރިން އަޅުގަނޑު ވަޅުން ނަގާފަ. ތިން ރޭ އަޅުގަނޑު ވަޅަށް ވެއްޓި އެކޮޅުކޮޅު. ޑްރަގް ނަގައިގެން ހުރި. މި އަންހެނަކަށް ލިބިފަ ހުންނާނެ އަޅުގަނޑަށް ލިބިފަ ހުރި އަނިޔާ. ޑްރަގް ފިރިޔަކާ އެއްކޮށް 7 އަހަރު ހޭދަކުރި. 7 އަހަރު ހޭދަކޮށްފަ ނުވެގެން އަޅުގަނޑު ހުއްޓާލި. އެ ވާހަކަޔަކީ ދަންނަވަން މިއުޅެނީ ދިވެހިރާއްޖޭގަ މިކަން މިއަދަކު އިއްޔެއަކު ނޫނޭ. މިކަން ކުރެވިގެން މިދަނީ ވަރަށް ޒަމާން ވެއްޖެ. އެއްވެސް ވެރިޔަކު ބޭނުމެއް ނުވޭ، އެއްވެސް ބަޔަކު ބޭނުމެއް ނުވޭ މިކަން ހުއްޓުވާކަށެއް. އެމީހުން އަޅުގަނޑު ބުނާނީ ކެރިގެން މީ މި ގައުމުގެ ވެރިން ކުރުވާ ކަމެކޭ. އެހެން އަޅުގަނޑަށް މި ދަންނަވަން ޖެހުނީ އަޅުގަނޑަށް ސީދާ ދެން މީތި ބުނާކަށް ނެތީމަ، ވެރިންގެ ފުށުން މީތި ލިބިފަ ހުރީމަ. ހަމަ ޔަގީނުން އަޅުގަނޑުގެ ފިރިމީހާޔަށް ލިބިފަ އެބަހުރި ވެރިންގެ ފުށުން، ވެރިންގެ އަތުން ނަގާ ލިބިގެން ބޭނުންކޮށްގެން ގެޔަށް އައިސް އެބަހުރި. ކޮންތަނަކުންތޯ ހޯދީ؟ ސުވާލު ކުރީ މިވެނި ބޭފުޅެކޭ. އެމަ އަޅުގަނޑު ދަންނަވާނެ އެބޭފުޅުންނޭ ވިއްކަން ދެނީ ވެސް، އެބޭފުޅުންނޭ އެތެރެ ކުރަނީ، އެބޭފުޅުންނޭ މި މީހުންނަށް ބޯން ދެނީ ވެސް. އެމެ އެއްވެސް ބަޔަކު ބޭނުމެއްނުވޭ ދިވެހިރާއްޖޭގެ މި މަސްތުވާތަކެތި ހައްލު ކުރާކަށެއް. މިއުޅޭ ވިޔަފާރިވެރިންނާ، ވަޒީރުންނާ، ވެރިކަމަށް އަންނަ ބޭފުޅުން ބޭނުމެއްނުވޭ. މި ހުރިހާ އަވާގެ ޖެހެނީ ދިވެހި ނިކަމެތި ދިވެހި ރައްޔިތުން. ނަސީބެއް އަޅުގަނޑަކަށް އޭނައަކަށް ދަރިޔަކު ނުލިބުނު ކަން ވެސް އެއީ އަޅުގަނޑުގެ ނަސީބެއް. ދަރިޔަކު އަޅުގަނޑު އަމިއްލަ ފިލައިގެން އެހެން ގައުމަކަށް ގޮސްގެން އަޅުގަނޑު ސަލާމަތް. އޭނަގެ މަންމަ އަޅުގަނޑު ފިލުވާފަ، ފޮރުވާފަ، އެހެން ގައުމަކަށް ފޮނުވީ. ފޮނުވައިގެން އަޅުގަނޑު ސަލާމަތް. އެމަ އަޅުގަނޑު ދަންނަވާނީ ނިކަން ހަށިގަނޑުގަ ހުންނަން ޖެހޭނެ އެކަތާގެ ވަރެއް މިކަން ހައްލު ކުރޭ. މިކަން ހައްލު ނުކޮށްގެން މިއުޅެނީ ތިމާމެންގެ ޖީބަށް ފައިސާތަކެއް ވަންނާތީވެ، އޭގެ މަންފާޔަށް އެކަމުން ނިކަމެތި ރައްޔިތުން ޖައްސާގެން، އަވައިގެ ޖައްސާގެން އެކަން ކުރުވަނީ. އަޅުގަނޑު ދެކުނުން އަޅުގަނޑުގެ ވަރަށް ގާތްތިމާގެ މީހެއްގެ ދަރިފުޅުގެ ނެޕީގަ ވެސް، ނެޕީގެ ޖަހައިގެން ވެސް އެތެރެ ކުރަނިކޮށް. އެއީ ވަރަށް ބޮޑު ކުންފުންޏެއްގެ ފަރާތުން. އަޅުގަނޑަށް ހީވަނީ މިހެން ދެންނެވީމަ ހަމަ ޔަގީން ހޯމް މިނިސްޓަރެއްގެ މަގާމުގަ ހުންނެވި އެއީ ކޮން ކުންފުންޏެއް ވެސް އެނގިދާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ކުންފުނި ދަންނަވާކަށް ނެތި. އެހާވަރަށް އެތެރެ ކުރިތަން އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ މިގައުމަށް މިކަން ކުރަނީކީއެއް އަޅުގަނޑު ކަހަލަ ނިކަމެތިންނެއްނޫން. ބޮޑެތި ވިޔަފާރިވެރިން، ބޮޑެތި މަހުޖަނުން މިކަން، އެމީހުންގެ ބޯޓު ފަހަރުގަ ގިނަ ފަހަރަށް މިކަން ކޮށްފަ ހުރޭ. އަޅުގަނޑު ޔަގީން ކުރަން، އަޅުގަނޑު ހަމަ ޔަގީން ވެސް އުމަރު ނަސީރު ފަހަތަށް މިއެރީ މިގައުމުގަ މި ޑްރަގް މައްސަލަ، މި ނުރައްކާތެރި މައްސަލަ ހައްލު ކުރެވޭނެ އެކަތަ ހަށިގަނޑުގަ ދަގަނޑު އެކަތަ ހުރީ ހަމައެކަނި އުމަރު ނަސީރު ކަމަށްވާތީ، އުމަރު ނަސީރަށް އަޅުގަނޑު މި ސަޕޯޓް ކުރަނީ. އަޅުގަނޑު އުއްމީދަކީ، އަޅުގަނޑުގެ ދުޢާއަކީ، 2023އަކީ، މާތް ﷲ އިރާދަ ކުރެއްވިޔާ މި ގައުމު މި ވަބާއިން ސަލާމަތް ކުރުމަށްޓަކާ އުމަރު ނަސީރުއަށް މާތް ﷲ މި ގައުމުގެ ވެރިކަން ދެއްވާނެ އަހަރު ކަމަށް އުއްމީދުކޮށްގެން އެ މަސައްކަތުގަ އަޅުގަނޑު މި އުޅެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް އަޑުއެއްސެވި. ޝުކުރިއްޔާ އިނގޭތޯ މަރިޔަމް. މަރިޔަމް އެ ދެއްކެވި ވާހަކަ އަޅުގަނޑު ބައެއް އެއްޗެއް އެއްކޮށްލާނަން. ހަގީގަތުގަ މަސްތުވާ އެއްޗިއްސަކީ ވަރަށް ބޮޑު ވިޔަފާރިއެއް. ވަރަށް ބޮޑު ވިޔަފާރިއެއް. ގާތްގަނޑަކަށް މި ރާއްޖޭގެ މަސްތުވާ އެއްޗެހި ހިފައިގެން އަންނަ އެކި އެކި ކުދިކުދި ބޯޓު ފަހަރުގަ އެ އުފުލަނީ މަގުމަތީގެ އަގުން ކަމަށްވަންޏާ، ގާތްގަނޑަކަށް 100 މިލިއަނެއްހާ ރުފިޔާގެ މުދާ އުފުލަނީ. މުދަލޭ މިދެންނެވީ މަސްތުވާ އެއްޗެއް. އެހެންވީމަ މީ ވަރަށް ބޮޑު ވިޔަފާރިއެއް. ރާއްޖޭގެސް މި ވިޔަފާރީގެ ތެރެއަށް އެތައް ބަޔަކު ވަދެ، އެމީހުންގެ މާލޭން ބިންގަނެ، ގެތައް ހަދާ، އެއްކާރު، ދެކާރު، ތިންކާރު ގެންގުޅޭ އެތައް ބަޔަކު އެބައުޅޭ. އެއްވެސް ކަމެއް ދުނިޔޭގަ ހައްދަވައި ނުކޮށް. އިނގޭތޯ؟ ހަމައެކަނި މީގެ މިހާރަކަށް އައިސް މި މަނީ ލޯންޑަރިން ގާނޫނު ވުޖޫދަށް އައުމާ ގުޅިގެން އެ މީސްމީހުން ނުކުމެ ކުދިކުދި ވޯކްޝޮޕާ، ކުދިކުދި ފިހާރަޔާ ރެސްޓޯރެންޓް ހިންގާ. އެއީ އެމީހުންގެ މަނީ ވޮޝްކޮށްލަން ވެގެން އަސްލު ކުރާ ކަމެއް. އެހެންވީމަ ވަރަށް ބޮޑު ވިޔަފާރިއެއް މި ވިޔަފާރިއަކީ އިނގޭތޯ. އަޅުގަނޑު މިނިސްޓަރުކަން ކުރިއިރުގަ އަޅުގަނޑަށް އިނގޭ މި ރާއްޖޭގެ ދައުލަތުގެ ތެރެއަށް މަސްތުވާ އެއްޗިހީގެ ވިއްކާ ގޭންގުތަކާ އެ ސަޕްލައި ކުރާ މީހުން ވަދެފައި ވަރު. ޕާލިމަންޓުގެ ތެރެއަށް، ޖުޑިޝަރީގެ ތެރެއަށް. ޕާލިމަންޓް މެމްބަރުން އެބަހުރި އަޅުގަނޑު ކާރީގަ ގުޅާފަ، ގޭންގުތައް ކާރީގަ އިނދެ ސްޕީކަރަށް ފޯނު ލައިގެން އަޅުގަނޑާ ގުޅާފަ، އެ މިވެނި މީހެއްގެ މައްސަލަ ކޮންއިރަކުންހޭ މިނިސްޓަރު ނިންމަދޭނީ ބުނެފަ. ޕާލިމަންޓް މެމްބަރުން އިނގޭތޯ. އަޅުގަނޑާ އެމީހުން ކާރީ މީގެ ފަހުން ގުޅައިން ވެސް ނުވާނެ އިނގޭތޯ އަޅުގަނޑަށް. އެ ވަރަށް ސައިޒަށް ކަނޑާލާފަ ތިބޭނީ ބައެއް ޕާލިމަންޓް މެމްބަރުން އަޅުގަނޑު. އެކަމަކު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ މިއޭ މީތި ވަދެފަ ހުރި ފުންމިނަކީ. އެބަހުރި އިނގޭތޯ ބައެއް ފަނޑިޔާރުން އިނގޭތޯ. ހަމަ ކަނޑައެޅިގެން ސާފުކޮށް މިވެނި ފަނޑިޔާރަކު އެއީ މަސްތުވާ އެއްޗެހި ވިއްކާ މީހަކު އައިސް ދޫކޮށްލަދޭ މީހާކަން ދަންނަ ފަނޑިޔާރު. ފުލުހުންގެ އިންޓެލިޖެންސް އަޅުގަނޑު ކާރީ އެބަހުރި ބުނެފަ، އަޅުގަނޑު މިނިސްޓަރުކަން ކުރިއިރުގަ. މިނިސްޓަރޭ މިވެނި މީހަކު ޖަލުގަ އިންނަ ސަޕްލަޔަރަކު ތިމަންނަމެން ކާރި ބެޓްކޮށްފަ އެބަ ބުނެޔޭ، ތިމަންނަ 30 ދުވަސް ތެރޭ ދޫކޮށްލާނެ. ތިމަންނަ ބެޓްކޮށްފަ އެބަ ބުނެޔޭ އިނގޭތޯ. މިނިސްޓަރު މިވެނި ފަނޑިޔާރަކާ ތެރެ ފިޔަވަޅު އަޅާދޭށޭ. އަޅުގަނޑު ހުންނާނެ ދެން ޖޭއެސްސީއާ ވާހަކަ ދައްކައިގެން ފިޔަވަޅު އެޅޭތޯ މަސައްކަތްކޮށްފަ ވެސް ހުންނާނެ. އެއްފަހަރަކު ރާއްޖޭގަ ކްރިމިނަލް ކޯޓުގަ ފަނޑިޔާރެއްގެ މަގާމް ހުސްވަނީ. އަޅުގަނޑު މިނިސްޓަރކަން ހުއްޓާ. ހުސްވީމަ ރާއްޖޭގެ މަޝްހޫރު ގޭންގަކުން ބުނަނީ، ދެން އެ ކޯޓުގެ، ކްރިމިނަލް ކޯޓުގެ ފަނޑިޔާރެއް ނަގާނީ ތިމަންނަމެނޭ. މީ ގޭންގަކުން ބުނާ ވާހަކައެއް އިނގޭތޯ. ތިމަންނަމެނޭ ދެން ފަނޑިޔާރަކު ނަގާނީ އެ ކްރިމިނަލް ކޯޓު. މި މައުލޫމާތު ފުލުހުންގެ އިންޓެލިޖެންސާ ހަމައަށް އަޅުގަނޑާ ހަމައަށް އައިމަ، އަޅުގަނޑު ބަލައިފިން މިމީހުން ނަގަން ގަސްތުކުރާ ފަނޑިޔާރަކީ ކޮބާތޯ. ބެލިއިރުގަ އެމީހެއްގެ ނަން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. އެނގިގެން ހަމަ ސީދާ ޚުދް އަޅުގަނޑު ސުޕްރީމް ކޯޓަށް ގޮސް، ސުޕްރީމް ކޯޓުގެ އަބްދުﷲ ސައީދު އޭރު ހުންނެވި، ވާހަކަ ދައްކާ އެ ފަނޑިޔާރެއް ނެގިޔަ ނުދީ ހިފެހެއްޓި. އޭރުގަ މިދަންނަވާ ގޭންގުން ފުލުހުން ކާރީގަ ބުނެފައި އިނގޭތޯ، ކަލޭމެން ބަލަން ތިބޭށޭ ތިމަންނަމެން މިވެނި ފަނޑިޔާރަކު ނަގާ މަންޒަރު. އެމަ މި ދަންނަވާލަން އުޅޭ ވާހަކައަކީ މިހިރީއޭ މީތި ވަދެފަ ހުރި ހިސާބަކީ. އެމަ މި މަރިޔަމް އެ ދެއްކި ވާހަކަ ދެން ވަރަށް އަސަރުވެސް ކޮށްފި އަޅުގަނޑުމެންނަށް. މީ ވަރަށް ޓިޕިކަލް ވާހަކައެއް. ހަމަ ތަކުރާރުކޮށް، ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް އިވޭ މި ވާހަކަ. މިތާ ތިއްބެވި އަޅުގަނޑާއެކުގަ ވަރަށް ޒަމާން ވަންދެން މި މަސައްކަތް ކުރެއްވި އެހެން ބޭބޭފުޅުން ވެސް، އެބޭފުޅުން އެނގޭނެ ދެން އަޅުގަނޑުމެން މިކަމުގަ 15 ވަރަކަށް އަހަރު ވަނީ ގާތްގަނޑަކަށް މި ވާހަކަ ދައްކާ، މިކަމަށް ހައްލެއް ގެނެވޭތޯ އުޅޭތާ. އަޅުގަނޑު މިނިސްޓަރުކަމާ ހަވާލުވިޔަސް މައިގަނޑު ބޭނުމަކީ މިކަން ހައްލު ކުރެވޭތޯ މަސައްކަތް ކުރުން. އެކަން ހައްލު ނުކުރެވޭނެކަން އަޅުގަނޑު ޔަގީންވީމަ ދެން އަޅުގަނޑު ނުކުމެގެން އައީ. ދެން ގާނޫނީ ގޮތުން އަތްބަނީ އެހެން ނޫނަމަ ހައްލު ކުރެވުނީސް އަސްލު އިނގޭތޯ. އަދިވެސް އެހެން ބައެއް ބޭފުޅުން ތިއްބެވި މިތާނގަ މި ބައެއް ބޭފުޅުން ވާހަކަ ދައްކަވާލަ، މައިކް ދެއްވާ ކުރިއަށް ގެންދަވާ އިނގޭތޯ. ހަސަން އިބްރާހިމް. ކްލަބް ހައުސް ހަސަން އިބްރާހިމް ކުރިއަށް ގެންދަވާ. ހަސަން އިބްރާހިމް. ކްލަބް ހައުސް ހަސަން އިބްރާހިމް، ހަސަން އިބްރާހިމްގެ ވާހަކަ އަޅުގަނޑު އަޑުއަހަން މިތިބީ. އަޅުގަނޑު މަރުޙޫމް ސީރާ ކޮށްލަން ބޭނުންވާ ދެ ސުވާލެއް. ދެން ދެ ސުވާލުގެ ޖަވާބު ތިބޭފުޅާ ދެއްވީމަ، އަޅުގަނޑު މިއަދު މިހިރީ ވަކި ގޮތެއް ސިޔާސީ ގޮތުން ކަނޑައަޅައިގެން 2023 ވަނަ އަހަރު އަޅުގަނޑު މި ގައުމަށް މި ވަމުންދާ ގޮތް ވަރަށް ގާތުން ދެކިގެން. ފުރަތަމަ ސުވާލަކީ، ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޑްރަގުގެ މައްސަލަޔަށް މި ބޮޑު ބަދަލެއް ގެނެވޭނެ ސިޔާސީ ލީޑަރެއް އުމަރު ނޫނީ އަނެއް. ދެން އުމަރަކީ ވެސް މިއީ ނަމުން ވެސް އިނގޭތޯ އަޅުގަނޑުމެންނަށް ތާރީޚަށް ބަލާލިއިރުގަ މުޅި އިސްލާމީ އުއްމަތުގަ އެންމެ ވަރުގަދަ އެއް ނަން. ދެން ދެވަނަ، ފުރަތަމަ ސުވާލަކީ މި ޑްރަގަށް މަނިކުފާނުގެ ވެރިކަމެއްގަ ކިހާ މުއްދަތެއްގަ އެދެވޭ ހައްލެއް ފެނިގެން ދާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ މި ރާއްޖޭ އެއްވެސް ގައުމެއްގެ މިލިޓަރީ ސިފައިން މި ގައުމުގަ ބައިތިއްބާނަންތޯ ނޫނީ ތިބޭނެތޯ؟ މި ދެކަންތައް ކުރާނެ ފަރާތަކަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ތަބާވާ މީހެއްގެ ވޯޓު 2023 ވަނަ އަހަރު ލިބޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. ފުރަތަމަ ފަހު ސުވާލަށް ޖަވާބު ދީފަ އަޅުގަނޑު ފުރަތަމަ ސުވާލަށް ދާނެ. އާދެ، ﷲ އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ވެރިކަން މިންވަރު ކުރައްވައިފިއްޔާ، އިންޑިއާ ސިފައިން ނުތިބޭނެ އިނގޭތޯ މި ގައުމަކު. އަދި އެއްވެސް ގައުމެއްގެ ސިފައިންނެއް މި ފަސްގަނޑަކު ނުތިބޭނެ، ދިވެހި ސިފައިން އެކަނި ތިބޭނެ. އެކަން ހަމަޖެއްސުމަށްޓަކާ އަޅަންޖެހޭ ކިތަންމެ އުނދަގޫ ފިޔަވަޅެއް ކަމަށް ވިޔަސް އަޅުގަނޑު އަޅާނަން. ދެވަނަ ސުވާލަކީ، ކިހާ މުއްދަތެއްގެ ތެރޭގައި އަސްލު މިކަން ހަމަޖެއްސޭނީ މަސްތުވާއެއްޗީގެ މައްސަލަ އިނގޭތޯ؟ މީ ކުއްލިއަކަށް ވަގުތުން ހަމަޖެއްސޭ މައްސަލައެއް ނޫން މީކީއެއް. އަޅުގަނޑުމެން އަތަކު ނެތް ސިލްވަ ބުލެޓެއް މިކަން ހަމަޖައްސާކަށް. އެކަމަކު، މީ އަޅުގަނޑަށް ލިބިފަހުރި ތަޖުރިބާޔާ މިކަމާ ދޭތެރޭ ދެން ވިސްނާފަހުރި ވިސްނުންތަކަށް ބަލާއިރުގަ، ގާތްގަނޑަކަށް ހައެއްކަ މަސް ދުވަސް ތެރޭގަ އެނގުންވާ ވަރަށް ބަދަލު ގެނެވޭނެ. އެނގުންވާ ވަރަށް. މުޅި މި މައްސަލަ ހަމަޖެއްސުމަށްޓަކާ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ނަގާނެ. 10 ވަރަކަށް އަހަރު. އެއީ އެވަރަށް އަޅުގަނޑުމެންގެ ތެރެއަށް މަސްތުވާއެއްޗެހި ވަދެފަ އޮތީ. ގާތްގަނޑަކަށް ބޭނުންކުރާ މީހުންގެ އާބާދީ މިހާރު އަރާނެ އިނގޭތޯ، އަޅުގަނޑަށް ޔަގީން 15 ހާހާ ހަމަޔަށް ބޭނުންކުރާ މީހުންގެ އާބާދީ އަރާ. ނާރާ ނުދާނެ. އެއަށްވުރެސް ގިނަ ވިއްޔާ. އަތޮޅު ތެރޭގަ މި މަންޒަރު ބައްލަވަމުން ގެންދަވާ އަތޮޅު ތެރޭގަ ތިއްބެވި ބޭފުޅުން ގަބޫލު ކުރައްވާނެ. ބައެއް ރަށްރަށުގަ އިނގޭތޯ، ކުދި ކުދި އައްޑާތައް ހަދައިގެން މުޅި ރަށު ތެރޭގަ ވައްކަންކޮށް، ތަނެއްގަ އެއްޗެއް ހުރިޔާ، ކެޔޮގަނޑެއް ހުރިޔާ، ކެޔޮގަނޑު ކަނޑާލާ، އިނގޭތޯ، ވަރަށް ބޮޑު ތަކްލީފަށް ޖެހެމުން މިދަނީ. މި މައްސަލަ ހަމަޖެއްސުމަށް އެހާކަށް މުއްދަތު ނަގާނެ. އެކަމަކު ހައެއްކަ މަސް ދުވަސް ތެރޭގަ ވަރުގަދަ ފިޔަވަޅުތަކެއް އަޅާ މަންޒަރު ފެނިއްޖިއްޔާ ވަރަށް ގިނަ ބަޔަކު ފަހަތަށް ޖެހޭ. ވަރަށް ގިނަ ބަޔަކު. އެމަ މީގަ މިވެޅަ ދެމެ ވިދާޅުވިހެން މީގެ މައްސަލަ ފެށެނީ ސަޕްލައިއާ ހަމަ. އެއީ ހަމަލާ ދޭންވީ ތަނަކީ، ބަޑިން ހަމަލާ ދެންޏާ ބަޑި، މަރުގެ އަދަބު ދީގެން ހަމަލާ ދެންޏާ މަރުގެ އަދަބު ދީގެން ސަޕްލައިއަށް އެޓޭކް ކުރަން ޖެހޭނެ. ސަޕްލައި ފުނޑުފުނޑުކޮށްނުލާ ދެން ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ސަޕްލައި ދޫކޮށްފަ ބާއްވާފަ އޮވެއްޖިއްޔާ ހަމަ ހަލާކުވެގެން ދާނެ. ތިބޭފުޅުން ސިންގަޕޫރަށް މަހިންދާ ބޯޓެއްގަ ވަޑައިގަންނަވާއިރުގަ މި ހޮސްޓެސް ބުނާ އަޑު އިވޭނެ ސިންގަޕޫރު ޖެއްސުމުގެ ކުރީގަ މަސްތުވާ އެއްޗިހި މި ގައުމަށް ނުގެންނައްޗޭ، ގެނެއްސިއްޔާ މަރުގެ އަދަބޭ ލިބޭނީ. މި ގައުމުގަ އަޑުއައްސަވަންތޯ ބުނާ އެއްޗެއް؟ މި ގައުމު ބުނަނީ ވަރަށް ހަރުކަށި އަދަބު ލިބޭނީ. ކާކަށްތޯ ލިބުނީ ހަރުކަށި އަދަބު އެ ބުނާ؟ ސަޕްލައި ކޮށްގެން. ކިލޯއިން، ކިލޯއިން ގެނެސްގެން. ދެއްތޯ؟ އެހެންވީމަ ސަޕްލައިއަށް ހަމަލާ ދޭން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑު އިނގޭތޯ ހަމަ ޔަގީންކަން ދެނީ އިނގޭތޯ ފުނޑުފުނޑުކޮށްލާނެ ސަޕްލައި އިނގޭތޯ. އެއްވެސް ޝައްކެއް ނޯންނާނެ. މީ ދެން އަނެއް ކޮން ބޭފުޅެއްތޯ ދެން؟ އަދި އާދެ، އަނެއް ކްލަބް ހައުސުން އާމިނަތު. އާދެ، އާމިނަތު ކުރިއަށް ގެންދަވާ އިނގޭތޯ ކްލަބް ހައުސުން. އާމިނަތު ކުރިއަށް ގެންދަވާ. އާދެ، އިހަށް މި ކްލަބް ހައުސް އިހަށް މި އާމިނަތަކާ ނުވެ ގުޅުނު. އަޅުގަނޑު މި އެހެން މިހާރު މި ކޮބާތޯ ޑީއެންއޭ އަސްލު ގެނެސްދޭން މިއުޅޭ ހައްލަކީ؟ އެއާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ދެން ވާހަކަ ދައްކާލާނަން އިނގޭތޯ. ތިން ކަމެއް އަޅުގަނޑުމެން ކުރަން ގަސްތު ކުރަނީ. ފުރަތަމަ ކަމަކީ، އާދެ، މިހާރު ކްލަބް ހައުސުން ގުޅިފަހުރި އާމިނަތުއާ މިހާރު ގުޅިފަހުރި. އެހެންވީމަ، އާމިނަތު ކުރިއަށް ގެންދަވާ. މި އަޅުގަނޑުގެ ސުވާލަކީ، މި ދެތިން ސުވާލެއް އިނގޭތޯ؟ އޯކޭތޯ؟ އާދެ، ކުރިއަށް ގެންދަވާ، ރަނގަޅުވާނެ. މި އަޅުގަނޑުމެން މި ކަންބޮޑުވާ މައްސަލަ ދެން ޑްރަގްސް، ދެން އެ ވާހަކަ ވަރަށް ގިނަ ބޭފުޅުން އަނެއް ވިދާޅުވެއްޖެ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ އެތެރެކުރާ މީހުންނަށް މަރުގެ އަދަބު ދިނުން އެބައޮތްތޯ އުމަރުގެ ވެރިކަމެއްގަ މި ދެންނެވި ގާނޫނު އިސްލާހުކޮށްގެން ވިޔަސް. ދެން އަނެއް ކަމަކީ ރާއްޖޭގެ އަނެއް އިޖުތިމާއީ ފޭރާން މިހާރު ވަނީ ހަމަ ވަރަށް ބޮޑަށް ވީދި ކުދިކުދިވެފަ. ވަކި ކަމެއް ނެތް ބިދޭސީން ވިޔަސް ވެސް ބިދޭސީން ހަމަ މި މުޅި ޑޮލަރު ކޮންޓްރޯލްކޮށް މުޅި ގައުމުގެ ހުރިހާ ކުދި ވިޔަފާރިތަކާ އެއްޗެހި ސޮރުކޮށްގެން އުޅެނީ. އެހެންވީމަ މިކަހަލަ އިޖުތިމާއީ އަދި މި ގައުމުގަ މި ހިނގާ ދިވެހި ރައްޔިތުން ކުރާ ކަހަލަ ކުދި ކުދި ވިޔަފާރިތައް ކަމަށްވާ މި ލޯކަލް ގެސްޓް ހައުސްތައް ވެސް މިހާރު ބިދޭސީ މާލޭގަ މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ އުމަރުގެ ވެރިކަމެއްގަ އެކަންތައްތައް ހައްލު ކޮށްދެއްވަން މަސައްކަތް ކުރާނަންތޯ؟ ޝުކުރިއްޔާ އާމިނަތު އިނގޭތޯ. މި ހަމަ ފަހު ސުވާލުން އަޅުގަނޑު ފަށާނަން. އާދެ، ބިދޭސީންގެ ދެން މިރޭގެ އަޅުގަނޑުމެންގެ މައުޟޫއަކީ ބިދޭސީ މައުޟޫއަކަށް ނުވާތީ ވާހަކަ އަޅުގަނޑު މާ ބާރަކަށް ނުވެ ގެންދާނަން. 1 ލައްކަ ބިދޭސީ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ރާއްޖެއިން އަނބުރާ ފޮނުވާލާނަން 5 އަހަރު ދުވަސް ތެރޭގަ. އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުގެ ވެރިކަން ފެށޭތާ 30 ދުވަސް ތެރޭގަ މާލޭގަ އަދި އަތޮޅު ތެރޭގަ ވެސް ދިވެހިންގެ ނަންނަމުގަ ބިދޭސީ މި ހިންގާ ވިޔަފާރިތައް އެ ފިހާރަތައް ބަންދު ކުރާނަން އަޅުގަނޑު އިނގޭތޯ. އެކަން ބަންދު ކުރާކަށް ނޭނގެ މި ސަބަބު. މި ފިހާރަތައް މިހާރު ހަމަ ހިންގަނީ ބިދޭސީން ކަން އެންމެންނަށް އިނގޭ. އިނގޭތޯ؟ ދިވެއްސެއްގެ ނަންފިލާގަނޑުގަ ބިދޭސީން ހިންގަނީ. މި ވާހަކަ އެންމެ ފަހުން ޓްރޭޑް މިނިސްޓަރު އަރިހުގަ ބޭފުޅަކު ދެންނެވި ވިދާޅުވި، ތިމަންނަމެން ދެން ކީއްހޭ ކުރާނީ؟ އެ ދިވެހި މީހާ އެކަން ކުރާތީ ނޫންހޭ ކުރެވޭނީ. ދިވެހިން ވެސް ކުށްވެސް ކުރާނެތޯ؟ އެމަ މީގަ ހަމަ އަޅަންވާ ފިޔަވަޅު ނޭޅޭތީވެ އެ މައްސަލަ މި ހިސާބަށް އައީ. ބުންބާ މީހުން ރާއްޖޭގަ ވިޔަފާރި ކުރިއިރުގަ ރާއްޖޭގެ ވިޔަފާރިތައް ނަގާ ހިސާބަށް ގާތްގަނޑަކަށް ދެން މިހާރު އަންނަމުން އެދަނީ އިނގޭތޯ. ވަރަށް ގިނަ ވިޔަފާރިތައް މިހާރު ގެސްޓް ހައުސް ވެސް ހަމަ އާމިނަތު ވިދާޅުވިހެން ވަރަށް ބޮޑަށް ނަގާފަ. ދެން މިރޭގެ މައުޟޫއަކީ އެ ނޫން ކަމަށް ވާތީ އަޅުގަނޑު އެބައި ދޫކޮށްލާނަން. ރާއްޖެއަށް ޑްރަގް އެތެރެކުރާ މީހުންނާ ދޭތެރޭގަ އަޅުގަނޑުގެ ސިޔާސަތަކީ ހަމަ މަރުގެ އަދަބު. އިނގޭތޯ؟ އެއަކު އެއްވެސް ޝައްކެއް ނޯންނާނެ. އަދި އަޅުގަނޑުމެންގެ ސިޔާސަތާ ބެހޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން. ތިން ކަމެއް އަޅުގަނޑުމެން ގަސްތުކުރަނީ ކުރަން. ފުރަތަމަ ކަމަކީ، މަސްތުވާ އެއްޗެހި އެތެރެކުރުން ހުއްޓުވުމަށްޓަކާ، މަސްތުވާ އެއްޗެހި ރާއްޖެއަށް ސަޕްލައިކުރާ، ގެންނަ މީހުންނަށް ހިފެހެއްޓުމެއް ނެތި، ޖެހިލުމެއް ނެތި މަރުގެ އަދަބު ދިނުން. ﷲ އިރާދަކުރެއްވިއްޔާ މިކަން ކުރާނެ. ދެވަނަ ފިޔަވަޅަކީ، މަސްތުވާ އެއްޗެހި ބޭނުންކުރާ މީހުން، މަސްތުވާ އެއްޗެހި ބޭނުންކުރާ މީހުން 24 ގަޑިއިރުގެ ތެރޭގަ އެމީހުންގެ ރިހެބިލިޓޭޝަން އަޅުގަނޑުމެން ފައްޓާނަން. މިއަދު މަސްތުވާ އެއްޗެހި ބޭނުންކުރާ މީހުންގެ ރިހެބިލިޓޭޝަން ފެށެނީ އެންމެ އަވަހަށް ފެށިޔަސް 1 އަހަރު ފަހުން. 1 އަހަރު ފަހުން އެންމެ އަވަހަށް ފަށާ މީހުން ވެސް ފެށޭނީ. އިނގޭތޯ؟ އަޅުގަނޑު ވަޒީރުކަމާ ހަވާލުވިއިރުގަ 1600 މީހުން ތިބި ޑްރަގް ރިހެބިލިޓޭޝަންގެ ކިއުގަ، ހަމައެކަނި ކިއުގަ. ކޯޓްތަކުގަ ހުރި އެހާ ގިނަ އަދަދެއްގެ މައްސަލަ. އިނގޭތޯ؟ އެމަ ރާއްޖޭގެ މިހާރު މިއޮތް ނިޒާމަކީ ވަރަށް ދިއުޅި ދިގު ނިޒާމެއް. ވަރަށް ދިއުޅި ދިގު ނިޒާމެއް. ފުރަތަމަ މަސްތުވާ އެއްޗެއް ބޭނުންކުރާ މީހެއްގެ، މިސާލަކަށް ޝާހިދާ ކަހަލަ މީހެއްގެ ދަރިފުޅު ފުލުހުންގެ ސަމާލުކަމަށް އަންނަ ވަގުތުން ފެށިގެން އޭނަ މި ދަނީ، އޭނަގެ މައްސަލަ ފޮނުވަނީ ޕީޖީއަށް، އެ މައްސަލަ ބަލާފަ، ޕީޖީން ފޮނުވަނީ ޑްރަގް ކޯޓަށް، ޑްރަގް ކޯޓުން އަނެއްކާ އެންޑީއޭއަށް، އިންޑިކޭޓިވް އެސެސްމަންޓް ކިޔާ އެއްޗެއް ހަދަން. އެ ހުރިހާ ކަމެއް ކޮށްފަ އަނެއްކާ ޕީޖީ ތެރެއިން ކޯޓާ ހަމައިން އައިސް ރިހެބިލިޓޭޝަންއާ ހަމަޔަށް މައްސަލަ ދާއިރު ގާތްގަނޑަކަށް ހުންނަނީ މުޅި ޖުމްލަ 6 އަހަރު، 2 އަހަރު، ބައެއް ހާލަތްތަކުގަ 3 އަހަރު ވެސް ވެފަ. އެހެން ވާއިރުގަ އެއްކަލަ މަސްތުވާ އެއްޗެއްގެ ޖެހުނު މީހާ އެތައް ފަހަރަކަށް އަނެއްކާވެސް ހަމަ އެ ސައިކަލްގެ ތެރެއަށް، އެ ސައިކަލްގެ ތެރެއަށް ވަދެ 10 ފަހަރަށް އެބަހުރި އެ ސައިކަލް ތެރޭ ދަތުރުކޮށްފަ އޭނާ ގާނޫނު ހުރިހާ ކަމެއް ފުރިހަމަވެގެން އޭނާ ހަމަޔަށް އަންނަންދެން. އެމަ ގާނޫނުގަ އެހާ ސްޕީޑު ނެތްކަމަށް ވަންޏާ އެ ގާނޫނު ބަދަލުކުރަން އަޅުގަނޑުމެން ޖެހޭނެ. ގާނޫނަކު ނެތް ސްޕީޑެއް އިނގޭތޯ. ގާނޫނުގެ ސްޕީޑް ނެތީމަ ރިހެބިލިޓޭޝަންއާ ހަމަޔަށް ނުދެވެނީ އެ ކުދިންނަށް. އަޅުގަނޑު އެ ހުރިހާ އެއްޗެއް ބައިޕާސް ކުރާނަން. ބައިޕާސްކޮށް 24 ގަޑިއިރު ތެރޭގަ މަސްތުވާ އެއްޗެއް ބޭނުންކުރާ ކުއްޖާ ސަމާލުކަމަށް އަންނަތާ 24 ގަޑިއިރު ތެރޭގަ ރިހެބިލިޓޭޝަނަށް އޭނަ ދާނަން. މިކަން ނުކޮށްދެވޭނެ އެއްވެސް މީހަކަށް އިނގޭތޯ. މިކަން ކުރާކަށް ނުވެސް އިނގޭނެ، ހަދަންވީ ގޮތެއްވެސް ނޭނގޭނެ، އަދި ކަމުގެ އަޒުމެއްވެސް އެހެން މީސްމީހުންގަ ނުހުންނާނެ. މީ ދިވެހިންނަށް ކުރެވޭނެ ކަމެއް. އެތައް ކުދިންނަކީ ރަނގަޅު ކުރެވޭނެ މީހުން. އެއްވެސް ޝައްކެއް ނެތް. އެތައް ބަޔަކީ ރަނގަޅު ކުރެވޭނެ މީހުން. ރަނގަޅު ނުކުރެވޭނެ މީހުން ވެސް ތިބޭނެ. ރަނގަޅު ނުކުރެވޭ މީހުންނަށް އަދަބު ލިބޭނެ. އެކަމަ ރަނގަޅު ކުރެވޭނެ، ހުރިހާ އެންމެން ރަނގަޅު ކުރެވޭނެ، އަނބުރާ މުޖުތަމަޢަށް ގެނެވޭނެ، ދައުލަތުގެ ވަސީލަތް ވެސް އެބަހުރި، ހަމައެކަނި ބޭނުންވަނީ މަތިން ތިރިއަށް އެ އަންނަ އޯޑަރުތައް އައުން. އެ ބޭނުންވާ އެއްޗަކީ. އެމަ އެއީ އަޅުގަނޑުމެންގެ ދެވަނަ ސިޔާސަތަކީ. ތިންވަނަ ސިޔާސަތަކީ މަސްތުވާއެއްޗެހި މަގުމަތީގަ ވިއްކާ މީހުން. މަގުމަތީގަ ވިއްކާ މީހުންނާ ދޭތެރޭގަ ހަރުކަށި ފިޔަވަޅު އަޅާނަން. އިސްލާމީ ޝަރީޢަތުގަ ހުރި އަދަބުތައް އެމީހުންނަށް ލިބޭ. އެހެންވީމަ، ދިވެހިރާއްޖޭގަ މަސްތުވާއެއްޗެހި މަގުމަތީގަ ވިއްކުމުގެ އެއްވެސް ޗާންސެއް ނޯންނާނެ. މަގުމަތީގަ މަސްތުވާއެއްޗެހި ވިއްކައިފިއްޔާމު، މިމީހުން މިބުނާ ހަރުކަށި އަދަބެއް ނޫން ލިބޭނީކީ. އެއަށްވުރެ މާ ބޮޑު އަދަބު ލިބޭނެ. އެމަ މިދަންނަވާ ތިން ފިޔަވަޅު ދިވެހިރާއްޖޭގަ ނާޅާ ދިވެހިން، ދިވެހިރާއްޖެ ސަލާމަތެއް ނުކުރެވޭނެ. މިއަދު ޖަލުގަ އެބަ ތިބި 167 މީހުން ޖަލަށް ހުކުމްކޮށްފަ އުމުރަށް މަސްތުވާއެއްޗެއް ގެންގުޅެގެން. އުމުރަށް 167 މީހުން. މި 167 މީހުން ޖަލުގަ ގެންގުޅުމަށްޓަކާ އަހަރަކު ދައުލަތުގެ ފަރާތުން 25 މިލިއަން ރުފިޔާ ހަމައެކަނި އެ 167 މީހުންނަށް ކާންދީ ބޯންދީ އެމީހުންގެ ކަންކަން ބަލަހައްޓާ ޖަލުގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށް ދައުލަތުން ޚަރަދު ކުރަންޖެހޭ 25 މިލިއަން ރުފިޔާ އަހަރަކު. ކިހިނެއްތޯ މި ދައުލަތް ހިފަހައްޓާނީ އަޅުގަނޑުމެން؟ އަދިވެސް އެއްކަލަ އަދަދު ހަމަ އެދަނީ ޖަލުގެ ތެރެއަށް އިތުރުވަމުން އެދަނީ. ޕީޖީގަ ހުރި މައްސަލަތަކުގަ ދަނީ 80% މައްސަލަޔަކީ މަސްތުވާއެއްޗެއްސާ ގުޅުން ހުރި މައްސަލަ. ޖަލުގަ ތިބި އާބާދީގެ ތެރެއިން 60% އާބާދީއަކީ ސީދާ މަސްތުވާއެއްޗެއްސާ ގުޅިގެން ވަދެ ތިބި މީހުން. މުޅި ޖަލުގެ އާބާދީގެ 80% މީހުންނަކީ ކޮންމެވެސް ކަހަލަ މަސްތުވާއެއްޗެއްސާ ގުޅުން ހުރި ކުށެއްކޮށްގެން އެތަނަށް ވަދެފަ ތިބި މީހުން. މުޅި ދިވެހިރާއްޖޭގެ މާލިއްޔަތު ބަލާފި ކަމަށް ވަންޏާ 2012 ވަނަ އަހަރު ހިސާބު އަޅުގަނޑު ދަންނަވާނަ ތަފާސް ހިސާބެއް 2012 ވަނަ އަހަރު އެ ވަރަށް ކުރިއެއް ދެއްތޯ؟ މި މާލޭގެ އެކަނި މަސްތުވާއެއްޗެހި ބޭނުން ކުރާ މީހުންގެ އާބާދީއަކީ މާލޭގެ އާބާދީގެ 6% މީހުން. މާލޭގެ އާބާދީ 6% މީހުން. އެ ވަރަށް ބޮޑު އަދަދެއްގެ ވާހަކަ މި ދައްކަނީ. މިއަދު އެ 6% މާ މައްޗަށް އަރާފަ އޮންނާނެ. ގާތްގަނޑަކަށް 7000އަށްވުރެ ގިނަ އާއިލާގެ ތެރެއަށް މަސްތުވާއެއްޗެހި ހުރީ ވަދެފަ. 7000އަށްވުރެ ގިނަ އާއިލާގެ ތެރެއަށް ވަދެފަ. އެމަ މިއީ ދިވެހިން ކޮންމެހެން ވެސް ސަލާމަތް ކުރަން ޖެހޭ ދަންތުރައެއް. މީގެ ތެރެއިން ކޮންމެހެން ވެސް ދިވެހިން ނެރެން ޖެހޭ. އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް ދަންނަވާނީ، ޕޮލިޓިޝަނުން ތިބޭފުޅުން ކައިރި ބުނެފާނެ. ބުނަން ހެއްޔޭ ކޮންމެ މީހަކު ވެރިކަމަށް އައިސް ދިޔަސް ތި މައްސަލަ ހުންނާނީ ތިހިންނޭ، ހަމައެއް ނުޖެއްސޭނެ. ތިބުނަ ކަން ގަބޫލު ނުކުރައްވާށޭ. ގަބޫލު ނުކުރައްވާ. ދިވެހިރާއްޖޭގަ އަދި އަޅުގަނޑު ނުދެކެން އެއްވެސް ވެރިޔަކު އެމީހާ އަޒުމް ކަނޑައަޅައިގެން މިކަން ހައްލު ކުރަން އައި އެއްވެސް ވެރިޔަކު އަދި ނާދޭ. ކަން ދިމާވި ގޮތުން. އިރާދަކުރެއްވިޔާމު ދިވެހިންގެ ވިސްނުން ބަދަލުކޮށް، މިކަން ހައްލު ކުރުމަށް މި ޓަކާ ދިވެހިން އަޅަންޖެހޭ ފިޔަވަޅުތައް ދިވެހިން އަޅާނެ އިރާދަކުރެއްވިޔާމު، މި މައްސަލަ އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން ހަމަޖައްސާނަން. އާދެ، މި އޯޑިއެންސްގަ އަދިވެސް އެހެން ބޭފުޅަކު ސުވާލު ކުރަން އިން ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން އެ ސުވާލަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑުމެން މި ލައިވް ކުރިޔަށް ގެންދަން ހަމަޖެހިފަ އޮތީ 1 ގަޑިއިރު ވަންދެން. މިހާރު 1 ގަޑިއިރު ވެސް ތަންކޮޅެއް ގިނައިރު ވެއްޖެ. އެކަމަ އަޅުގަނޑުމެން މި ފޭސްބުކް އަދި ޔޫޓިއުބް އަދި ޓުވިޓަރ މެދުވެރިކޮށް މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މިވަގުތުގަ ކްލަބް ހައުސްގަ އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އިނގޭތޯ. އަޅުގަނޑުމެން ދެ ސުވާލެއް އަދި ކްލަބް ހައުސް ނަގާނަން މިރޭ. ދެ ސުވާލެއް ނަގާފަ އަދި އޯޑިއެންސުން ވެސް އެއްވެސް ބޭފުޅަކު ސުވާލެއް ކުރަން ބޭނުންފުޅިޔާމު އަތް ހިއްލާލީމަ އަޅުގަނޑުމެން އޯޑިއެންސަށް ވެސް ފުރުސަތު އަރުވާނަން އިނގޭތޯ. އެމަ ކްލަބް ހައުސް އަޅުގަނޑުމެން ފުރުސަތު މުހައްމަދު މޫސާ. މުހައްމަދު މޫސާ ފުރުސަތު އަރުވާފަ. މުހައްމަދު މޫސާ ނެތް، އާދެ. މުހައްމަދު މޫސާ ނެތް، އާދެ. އެ މިހާރު އަޅުމެންގެ މިރޭގެ މި ބައްދަލުވުން އަޅުމެން މިހާރު ނިންމާލާނީ. ތިހުރިހާ ބޭފުޅުން މިތަނަށް ވަޑައިގެން ދެއްވީތީވެ، ތިހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑާ މެދުގަ މިތަނުގަ ބައެއް ބޭފުޅުން ފާޅުކުރެއްވި ޝުޢޫރަށް ވެސް އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މައްސަލަ ހަމަޖެއްސުމަށް އަޅުގަނޑު ނުކުތުމަކީ ގައުމީ ވާޖިބެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، ﷲ އަޅުގަނޑަށް ފުރުސަތު ދެއްވައިފިއްޔާމު، މި މައްސަލަ ހަމަޖައްސާނެ ކަމާ މެދަކު އެއްވެސް ޝައްކެއް ނެތް. މިކަން ހަމަޖެއްސުމަށްޓަކާ އަޅަންވީ ކޮން ފިޔަވަޅެއް ކަމާ، ބާރު ކުރަންވީ ކޮން އިސްކުރެއް ކަމާ، ދޫކުރަންވީ ކޮން އިސްކުރެއްކަން އަޅުގަނޑަށް އިނގޭ. މިދަންނަވާ 15 ވަރަކަށް އަހަރު ވެއްޖެ މި މަސައްކަތް ކުރާތާ. އަޅުގަނޑު ފުލުހުންގެ ތެރޭގަ 7 އަހަރު މަސައްކަތް ކުރިން، މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑުމެން ކުރިމަތީގަ ހިނގާދިޔަ ޕޮލިސީ ތަކެއްގެ ސަބަބުން ވެސް އަތޮޅުތެރެއަށް ވަރަށް ބޮޑަށް މަސްތުވާއެއްޗިހި ދިޔަ. އެ ޕޮލިސީ ދަންނަވާލާނަން، އެ ޕޮލިސީއަކީ މަސްތުވާއެއްޗިހި ބޭނުން ކުރާ މީހުން އަރުވާލުމުގެ ޕޮލިސީ މީގެ ކުރިން ގެންގުޅުނު. އެ ގާތްގަނޑަކަށް މީގެ 20އަކަށް 25އަކަށް އަހަރު ކުރިން ގެންގުޅުނު ސިޔާސަތެއް އެއީ. މަސްތުވާއެއްޗިހި ބޭނުން ކުރާ މީހުން އަރުވާލުމުގެ ސިޔާސަތެއް. އޭގެ ސަބަބުން ވަރަށް ބޮޑަށް މަސްތުވާއެއްޗިހި އަތޮޅުތެރެއަށް ގޮސް މުޅިން އަތޮޅުތެރެ މިއަދު އަޅުގަނޑުމެން މި ދެކޭ މައްސަލަ އަތޮޅުތެރޭގައި އޮތީ އޭގެ ސަބަބުން އަސްލު. އެހެންވީމަ ވަރަށް ބޮޑެތި އަނެއް ޕޮލިސީ މިސްޓޭކްތަކެއްގެ ސަބަބުން މިހާ ހިސާބަށް މި ގައުމު މި އައީ. އެހެންވީމަ ﷲ އިރާދަ ކުރެއްވިޔާމު މި މައްސަލަ ހައްލު ކުރުމަށް ޓަކާ އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ތެރެއިން މި މައްސަލަ ހައްލު ކުރެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިޔަބޭފުޅުންނަށް އަރުވަން. އަޅުގަނޑުމެންގެ މި ބައްދަލުވުމަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.